বিসমিল্লাহির রহমানির রহিম। জাইসা নিবেদিত মঞ্জুর মোর্শেদ প্রযোজিত মিউজিক প্লাস। আমার রসুল বলতে লাগলেন, ওই মা আর বাবার জন্য শাফাআতকারী আর কেউ লাগবে না। ওই ছোট্ট সন্তান, মাসুম সন্তান যে মারা গেল, কাল কিয়ামতের ময়দানে বেহেশতে যাবার জন্য ওই একটি সন্তান যথেষ্ট। মনত থাইবো না বা? আঁর এলাকার মা বইন অক্কল, সৈয়দাবাদর বদ্দার ফাড়ার, আঁরো সাতগাঁইয়া ভাষা হইতো বাজি, আঁইও সাতগাঁইয়া ফোয়া দেই। এক্কানা মনত গরাই দিতে হবা। আল্লাহ, তুই আর কিয়ার ফোয়ার মতো হস দে না? ফোয়ার গো দেইক্কস দে না? হয় না না হয়? হুঁশিয়ার, ইমান যাবি গো বাজি। এল্লে ন হইয়ুন। আজিয়াত্তুন তো আল্লাহ, তোত্তুন মনে হই আঁরে নিয়ামত দিয়ুস, আবার তোত্তুন মনে হই আঁর নিয়ামত নিয়ুস। আঁই তোর শুকরিয়া আদায় গরি। ঠিক না? আল্লাহ হদ্দে, ফেরেশতা অক্কল, তোরা সাক্ষী থাক। আঁর বন্দা বন্দিয়ে যেত্তে শুকর আদায় ইয়ান গইজ্জে, আঁই এই ফোয়া ইবারে মা বউরে বেহেশতত নিবাল্লাই বুলি আঁই শাফাআতকারী বানাই দিম। আল্লাহ যেত্তে ফোয়াউনরে বেহেশত দিবো, যেত্তে যেদুগ্গুন মাসুম ফোয়া মারা যাইবো, উন বেগ্গুন বেহেশত, উন বেগ্গুন। এগুন আল্লাহর দরবারত হইবো দে, আল্লাহ, দুনিয়া দেহাইয়েরে আঁত্তুন দুনিয়াত্তুন লুকাই আইস্যুস। আগে তোত্তুন দুনিয়া চাইলাম না? সুবহানাল্লাহ। উগ্গুয়া মুতুর ফোডাত্তুন আঁরে পৃথিবী দেহালি কা, এইল্লে পৃথিবীর মায়াত্তুন আঁরে আবার মারলি কা? সুবহানাল্লাহ। আঁই হন অফরাধ গইজ্জি? তো আল্লাহ হইবো দে, তো বন্দা, ইয়ান আঁর ইচ্ছার ব্যাপার, আঁত্তে খুশি লাগি গইজ্জি। তো তোত্তে খুশি লাগবো যেত্তে আঁরারে বানাইয়ুস, আঁরাত্তে খুশি লাগবে আঁর মা বউরে জান্নাত দঅন ফরিবো। তো হদ্দে ইবা হইল্লা হতা? হদ্দে তোর মা বাপ যদি হাম এইল্লে গইজ্জে না, হদ্দে তোঁয়ার মা বাফর আমলনামা চঅ না। আর যে মায়ে আল্লাহরে গাইল দিয়ে, বন্দারে গাইল দিয়ে, ডাক্তর যে মারি ফেলাইয়ে, আল্লাহ তুই চোগে আর ন দেহস দে না, ফোয়ার গো চোগে ফইজ্জে দে তোত্তে মারি ফেলাইবার লাই। হদ্দে আল্লাহ ক্যান্সেল গরি দিয়ে। আর যে মা বায় ধৈর্য ধারণ গইজ্জে, সবর গইজ্জে, মাসুম ফোয়া মারা যনর ফরে আল্লাহ দুনিয়াত বদলা দিবো হই যদি ন দে, কিন্তু কিয়ামতর মাঠত বদলা দিবো। এই দুগ্গা মসালা খেয়াল গরাই দিলাম দে রে। দুনিয়া তো বড় কঠিন অ বাজি। আতিক্কে হতার প্রসঙ্গ আইস্যে দে। আঁরা মুসলমান অক্কল এনে বাস গরি দি ঠিকে, হয়তো ছুট্টি খেয়াল গরি দিবেন। কাজী আয়াজ রহমতুল্লাহ আলাইহি, সাফা শরীফত্তুন এক্কান ঘটনা হইবাল্লাই হইলাম দে। আলহামদুলিল্লাহ হন না। হষ্ট লাগে না হন? সময় বেশ গরি ফেলাই ফাল্লা। হুজুর মানুষ হম, তাড়াতাড়ি ওয়াজ শেষ গরন না। এ মানুষ কি আরো হম না ইয়া? আর দুই চাইরজন আইলে তো চেয়ার থাইকতো ন। চেয়ার তো যিন আছিল শেষ অইতো। আরো আছে না চেয়ার? আরো তো এগিয়ে? তইলে সৈয়দাবাদর মাইনষ অক্কল আজিয়া দুর্ভাগ্য দের, তকদির খারাপ দের। হদুক্কুন মরদ ফোয়া মাইয়াফোয়া বনি বই রইতে আছে না নাই? বড় গরি হন না। আল্লাহ তাআলা মরদ ফোয়া অইবার তৌফিক দক। ইয়া বউত কে হদে আছে না, তার হনো হাম নাই দিয়ে। হ্যাঁ? কে তো হদে কি আঁরা কেয়ার লই ভালোবাসা আছে, কেয়ার লই ভালোবাসা নাই। ফেট ভরি হাই, অনর ফিট ভরি ঘুম যাই। ন, ন, অ বাজি অল। হানা ফত্তিন হাইত ফারিবেন, দিন ইবা কিন্তু আবার ফাইতান ন। আগামী হাইল অনে বাঁচিবেন দে হনো নজির আছে না? আল্লাহু আকবার। ঘুমত্তুন উঠিত ফারিবেন দে হনো নজির? এতল্লা কি চাইলেন? আজিয়ার রাইত ইবা বউত ভালো রাইত। আজিয়ার দিন ইবা ভালো দিন। আজিয়ার বন্ধুত্ব ইয়ান ভালো বন্ধুত্ব। আগামী হাইল হনো হাজ গরিবাল্লা রাখি নদ্দুন। কে আগামী হাইল বাঁচিবেন দে হনো নজির অনর আতত নাই। আর আঁর মোস্তফা আঁরাল্লা কি দিছে অনেক কারণ। বড় গরি হন না সুবহানাল্লাহ। ইয়া আঁরা মুসলমান অক্কল, এনে মুসলমানল্লাই হই দে। এক হাদিসে পাকর মধ্যে এগ্গুয়া মুসলমান আরেগ্গুয়া মুসলমানল্লাই ছওয়ান কর্তব্য। হওয়ান? এক হাদিসর মধ্যে ফাঁচখান। এক হাদিসর মধ্যে ফাঁচখান। ইবা আবু হুরায়রার হাদিস। আর এক হাদিসর মধ্যে ছওয়ান। ইবা আবু হুরায়রার হাদিস। এক্কানা বড় গরি হন না সুবহানাল্লাহ। এহন বুঝিতে অইবো। ছওয়ান হইয়ে দে এক্কান বাইজ্জে, ফাঁচখান ইন অদে অদে ঠিক থাইক্কে। এক্কান বাইজ্জে ইয়ান কি? ইয়ারা মুসলমান অক্কল বাস গরির ঠিকে, কিন্তু মুসলমানর হক আদায় গরির নে? হক আদায় গরির নে? যদি হক আদায় ন গরির দে হয়, আল্লাহত্তুন বাঁচিবার হনো ফথ আছে না? তো খোদাত্তুন বাঁচিবাল্লা যদি মন চায়, আঁর মুস্তফায় হদ্দে, হক্কুল মুসলিমি আলাল মুসলিমি খামসুন, ফইল্লে, ফাঁচখান হক উগ্গুয়া মুসলমানল্লা আর উগ্গুয়া মুসলমানত্তু আছে। আছে না? মাইয়াফোয়া অক, ইবা মরদফোয়া অক, মুসলমান শব্দ ব্যবহার গইজ্জে, সুবহানাল্লাহ। এক নাম্বার ইবা অইলদে রদ্দুস সালাম, সালাম দিলে, ওবা খেয়াল গইত্তে লাইগ্গুন না? আঁর মিক্কা ইন মসলা হইদ্দে বাজি, ওয়াজ তো ফত্তি হুনতে লাইগ্গো নি। আঁই শানে মুস্তফার মোজেজা এক্কান হইলাম, হাঁদি হাঁদি যাইবেন গই। আঁর অভ্যাস ইয়ান নাই। যেত্তে বেশি হাঁদিবো, আঁর ওয়াজে তেত্তে হাঁসাই ফেলাই। যেত্তে বেশি হাসিবো, এত্তে হাঁদাই ফেলাই। নরমাল থাকিবেল্লাই চেষ্টা গরি, কারণ আঁত্তে অনর টিঁয়া দিয়েরে, অনর মহব্বত দিয়েরে আঁত্তে চলন গইত্তো নয়। আঁত্তে আল্লাহ, আল্লাহর রসুল লাগতে। আলহামদুলিল্লাহ ন হইবেন? অনে তো দিবেলা আজিয়া 11 বছর আঁর ভিজিট বন্ধ গরি দিদি, ভিজিটিং কার্ড বন্ধ গরি দিদি। যেদুক্কুন তোফা দিতু, ভিজিটিং কার্ড বানাই দিতু, কেন দিছা? তোরা ভিজিটিং কার্ড দিবি না, ফেলাই দিবি। কারণ নাম্বার এনে মুখে মুখে ফোঁছি দে বাঁচি ন ফারি। ভিজিটিং কার্ড দিলে তো বাজি বাঁচিবার হনো ফথই নাই। না ঘুম যাইত ফারির, না ভাত খাইত ফারির, না হনো হাজ গরিত ফারির। দোয়া চাই দোয়া। আল্লাহ যেন বাঁচাই রাখে, আমিন। বউত মানুষ, আলহামদুলিল্লাহ, যারা আইস্যুন, আঁরা ফুরা হইলে না বড় হইলে? এক্কানা বড় গরি হন না। খোদার কসম, আজিয়ার বৈঠক ইবা জান্নাতর বৈঠক। বুঝছো কি না হনো? শপথ দি দি আঁই, জিব্বা হাড়িবো দে আঁর গান। কসম দি দি আঁই। আঁত্তে দলিল ছাড়া, হাসান রেজায় দলিল ছাড়া হতা ন হয়। হনো মার ফুয়া তারে আইয়ুন কেন? আল্লাহ আঁরারে বুঝিবার তৌফিক দান। দুঃখ লাগে দে বাজি। বাতিল অক্কল আছিল, এজিদি অক্কল আছিল। এখনো আছে না নাই? জঙ্গিবাদ অল এখনো আছে না নাই? আগে আছিল না ন আছিল? কিয়ামত পর্যন্ত থাইবো না ন থাইবো? কিন্তু আঁরা সুন্নি অক্কল ঘুমত থাইবেন না, না? ইয়া আলাউদ্দিন জেহাদিল্লাই, নুরুল ইসলাম ফারুকিল্লাই যেরকম গর্জি উঠে, আঁরার তো গর্জি উঠন দরকার আছে না নাই? ঘুমত থাইলে কিন্তু অদে অদে ইয়া হাম অইতো না ন অইতো? ইয়া সরকার পর্যন্ত নক গইজ্জে দে, অদে অদে খবর অই গিয়ে দে, অমুক সুন্নি নামর উগ্গা জনতা আছে। যিবা প্রেস ক্লাবর সামনে বক্তব্য দিবেল্লাই যাই হইতে বাধ্য অই দি। বোঁড়ার ভীমরুলর বাব মধ্যে ডেং মাইল্লি, হনো কেউর ফিছে যদি ছুড়ে, ডুম মাইজ্জে দে, এর ভিতরে যাইয়েরে হঁ দিছে দে। নীরবে, ঠিক না বেঠিক? উন অইলদে সুন্নি জনতা। আতিক্কা আগুন লাগি উঠিলি, কিন্তু নিবেত কেউ ন ফারে, যতক্ষণ চাহিদা ন মিটিবো, ঠিক না? আঁরা বেগ্গুন নবীর ফল দঅ বাজি। দুনিয়ার মওতর ডর, মানুষে কি করিবো, মানুষে কি হইবো, আঁত্তে ইন চাইবার দরকার নাই। এতাল্লা বাজি হতার প্রসঙ্গ হতা। উগ্গুয়া মুসলমানর লাই আর উগ্গুয়া মুসলমানত্তু ফইল্লার হাদিস হোয়া হইলাম? ফাঁচকান। হোয়ান? এর ভিতর 1 নাম্বার। অবা, এক্কে খেয়াল গরন, এত্তে বাজি যাইবেন আবার। ইয়া সালামর জোয়াব দন। আচ্ছা, এবার আঁরা হন চাই, আঁর রসুলে হতান কিল্লাই হইয়্যে? ইয়া ভাইয়র লয় ভাইয়ে দেগাল দে না ন দের? হুয়াক্কানা বড় গরি হন ফরিবো। ভাইয়ত্তুন বইন আলগ অইয়্যে না ন অয়? বইন এনে খুব ভালা। বইনে যদি হয়, আঁর বরদ্দিন্নর সম্পত্তি আঁরে দি ফেলো তোরা। ঠিক না? এত্তে হয় দে আজিয়াত্তুন অইতে তুঁই আঁর বইনত্তুন ক্যান্সেল। আল্লায় হয় দে তোঁয়ার বইন ক্যান্সেল অইলে তোঁয়াত্তুন জান্নাত ক্যান্সেল গইজ্জে। মনত থাইবো না? আঁর বদ্দা মিস্ত্রি সাব আঁর মিক্কা সাথ দে। হাসান রেজা ইবা কি হইতো চার? এই ওয়াজ ইন গ্রামে গঞ্জত গেলি গইত্তে বাধ্য। যে মাইয়াফোয়াত্তুন বরদ্দিন্নর সম্পত্তি আছে, কিন্তু মাইনষে কিছু হইবো দে, নিজে দুঃখী দুঃখী মারা গেইয়্যে, ওষুধ ন কিনে, হক ন চাই, এইল্লা মাইয়াফোয়া ইবা জাহান্নামত যাইবো। এ কেনে মাতে? হষ্ট লাগি মানলা? এইল্লা মাইয়াফোয়া ইবা হড়ে যাইবো দে? কিয়া? তোঁয়াত্তুন আল্লায় সম্পদ দিয়্যে, সম্পদ ইন ন লইয়েরে তুঁই ঘুম কা গেইলা? তুঁই তো মাইনষে কিছু মনে গরিবো দে, বরদ্দিন্নর সম্পত্তি ভাইয়রে ছাড়ি দিয়্যো। ঠিক না বেঠিক? এক্কানা বড় গরি হন না। ইবার অইতো নয়, ইতারা হইলে অইতো, ইতারা এক্সপার্ট নয় ইয়ানদে। ইয়া গলাবো তলা গরি দিয়্যে। আল্লায় জানে হালিত্তুন আর কি অবস্থা অইবো। সালাতুন ইয়া রাসূলুল্লাহ। সালাতুন ইয়া রাসূলুল্লাহ। چین آتا ہے میرے دل کو تمام۔ গালিয়ান হাইবার লাইয়া। এই ফোয়াবত আকল তাই লাগে ন গইত্তো ইয়ান। ওই মালিকায় গাইল দিয়ার, এহন তাত্তু হুঁশ আইস্যে। এতক্ষণ তে যদি আঁরে দিতো, আঁর গলাও ন ভাঙতো, আঁই এত্তিকিন হষ্ট গরন ন ফইত্তো। সালাতুন ইয়া چین آتا ہے میرے دل کو تمام، جب پکاروں دل سے اپنا یا نبی، صلاۃ یا۔ ইতারা হইলে মনে এফেক্ট দিবার লাই, তে এফেক্ট ন বুঝে। خدا خود ہے خریدار محمد، خدا ملتا ہے بازار محمد، صلاۃ یا۔ আঁই ছুট্টি হইত্তুন আঁর ভাইতারা আবার বন্যাই গরিবো। হাসান রেজা সাব হুজুর তো ওয়াজ দরদে ফেরে এক্কানত তাই যাইগই। ইয়েত্তুন এক্কান লইলাম দিয়া। আঁরা মুসলমান অলর এই হাদিসুন মশহুর হাদিস। আমিন হন না। আঁরা মা বইন অক্কল খেয়াল গরন এক্কানা গরি। আঁরা সাতগাঁই ভাষা দি হইতো বা। আঁরা মা বইন অক্কল যারা আঁর ওয়াজ হুনতে লাইগ্গুন, ইতারার তকদির এক্কানা বানাই লন। উগ্গো মুসলমানর লাই আর উগ্গো মুসলমান, আঁর মুস্তফায় হদ্দে হক হোয়ান? ফাঁচকান। প্রথম, দ্বিতীয় হাদিসর মধ্যে এক্কান বাড়িবো। এতল্লা এক বাক্যে সোয়ান হই আঁরা। এক বাক্যে হোয়ান হই? সোয়ান। এত্তুন প্রথম এক্কান হইলাম দেয়া, রদ্দুস সালাম। সালামর জোয়াব দন। সালামর, এত্তুন এতিক্কিন হতা কিল্লা আইয়ের, এগ্গো সালামর জোয়াবর ভিতর আঁর নবীয়ে কি ঢুকাই দিয়ে সনিয়া? ভাইর লই ভাই, আঁই মরলে তোর জানাজার নামাজ ফইত্তাম ন, তুই আঁর জানাজার নামাজ ন ফরিস। হই না? ইয়া আঁর নবীয়ে 1450 বছর আগে কি হঅর সনিয়া? রদ্দুস সালাম। সুবহানাল্লাহ। বন্ধুরে, ভাইর লই ভাই, আতিক্কে যদি রাগারাগি অয়, এক্কান হারাম হঅন্নান জায়েজ। এক্কান হারাম, এক্কান বড় গরি হঅন ফরিবো। এনে হারাম হঅন জায়েজ আছে না? উগ্গো হারাম হঅন্নান, ইয়ান কি? কি রদ্দা? এক্কান হারাম হঅন্নান জায়েজ। পৃথিবীর জগতর মধ্যে হনো হারাম হঅন্নান জায়েজ? এক্কান হারাম হঅন্নান জায়েজ। মনত থাইবো না? ইয়ান মনত গরাই দিলিয়া। আবার হনোদিন আইলে ফুসার লইয়ো। এক্কান হারাম হঅন্নান জায়েজ, ইয়ান অইলদে গোস্সা। ন মাতে। ইয়ান অইলদে কি? গোস্সা। রাগ। রাগ হারাম হঅন্নান জায়েজ। সুবহানাল্লাহ হন না। ওয়া হুজুর ফরন, আল কাজিমিনাল গাইজা, আল গাইজ, ওয়াল আফিনা, ওই তুই তার গুয়া আছে, মাশাআল্লাহ, বেনু কেন জান? ওয়াল্লাহু ইউহিব্বুল মুহসিনিন হন না। ওয়াল্লাহু ইউহিব্বুল। এক্কান হারাম হঅন্নান জায়েজ। এই হারাম মানে অইলদে গোস্সা, এই হারাম মানে অইলদে রাগ। রাগ যেত্তে উডে, জামাই বউ তালাক অই যাগই। মা উত্তুন ফোয়া দূর অই যাগই। ভাইয়র লই ভাইয়ে ঝগড়া ফসাদ অয়। বইনত্তুন ভাই ছিঁড়ি যাগই। বন্ধুর বন্ধুত্ব ক্যান্সেল অই যাগই। ঠিক না বেঠিক? হদে তিয়া রাগ তাড়াতাড়ি ইবারে বোয়াই ফেলো। বোড়ে তো রাগ ন হমের, হদে ইবারে শোয়াই দো। শোয়া তো রাগ ন হমের, মেডিল লই বাজাই দো। তাও ন হমের, হদে নদীর ফারত ন, ফরুর ফারত ন, ফুসকনির ফারত ন, ফানি উজু ইবারে সাইতা ফেলাই দো। বড় গরি হন না সুবহানাল্লাহ। ইন আঁর নবীর সুন্নত দিয়া, আল্লাহু আকবার। তিয়াত্তুন বোয়াই দন, রাগ ন হমের, সামনে তিয়াই তাহন। বোড়েত্তুন শোয়াই দিলেন, রাগ ন হমের। এবারে বিছানাত ফেলেন, মেডিত বোয়াই দিলেন, রাগ ন হমের, হদে ফানির ফারত ন। ওটা ফানির মিক্কা চা। ফানি বাতাস অইলে লড়ে না ন লড়ে? আতর ছিটকা মারিলে লড়ে না ন লড়ে? ও তোর তো ফানিত্তুন ফানি অই যা। বড় গরি হন না সুবহানাল্লাহ। বন্ধুরে, 1 নাম্বার হক রদ্দুস সালাম। বন্দারে, বন্ধুর লই বন্ধু, ভাইর লই ভাই, ভাইর লই বইন, আত্মীয়তার বন্ধন ইয়ান হারাম, কতে রেহমান হারাম, আত্মীয়তার বন্ধন ছিন্ন গরনান হারাম। ভাইয়ত্তুন ভাই যেত্তে বন্ধুত্ব হারাই, আফন ভাই উদ্দো বইনর লই সম্পর্ক যেত্তে হারাই, আঁর নবীয়ে হদ্দে তোঁয়ারা সকালে দেহা ন ফারে, আসসালামু আলাইকুম। বইনে হইবো দে ওয়ালাইকুমুস সালাম, ভাইয়ে হইবো দে ওয়ালাইকুমুস সালাম। একবার দি, দুইবার দি। আঁর নবীয়ে হদ্দে ওয়াজিব, দুশমনে দিল, ভাইয়ে বইনরে দিল, বড়ই ছোড়রে দিল, বউয়ে স্বামীরে দিলি, স্বামীয়ে বউরে দিলি। সালামর মধ্যে বড় আর ছোড় নাই, বড় গরি হন সুবহানাল্লাহ। ঠিক না বেঠিক? আঁর নবীয়ে 1450 বছর আগে এক্কান সুন্নতে মুস্তফা দিয়েরে সারা বিশ্বরে নাড়ি দিয়ে দে। উম্মত রে, আঁই নবীর সত্য শিক্ষা যদি চরিত্র তোর ভিতরে থাকে, ভাইয়ত্তুন ভাইয়ত্তুন আত্মীয়তার বন্ধন ছিন্ন ন অইবো, ভাইয়ত্তুন বইন আলগ ন অইবো, ভাইয়ে ভাইয়ে জুদা ন অবি, বউ শান্তি রাখিবার লাই, ফোয়া শান্তি রাখিবার লাই, আফন বন্ধু বান্ধবর মন খুশি গরিবার লাই, ভাইর লয় ভাইয়ে দেওয়াল। একবার বুকত আত দি উত্তর দঅন, বন্ধু হাল্লাই গইল্লাম, এই বিবিও আঁর উয়ারে কবরত ন যাইবো, এই সন্তান আঁর উয়ারে কবরত ন যাইবো, এই বন্ধু বান্ধব আঁর উয়ারে কবরত ন যাইবো, কবরত থাইবো তে আল্লাহ এবং রসুল। ঠিক না বেঠিক? তে ইন ইয়াত্তুন বড় দুর্বাত্তি গেলাম, এতাল্লাই আল্লাহর কোরআনত হদ্দে, "وما الحياة الدنيا إلا متاع الغرور"। সুবহানাল্লাহ। পৃথিবীর জগৎ ইয়ান দুলবাত্তি খেলা, বউ, ফোয়া, বিয়া শাদি, সমাজ নমাজ, ইন দুদিন্যে খেলকুদ না, ঠিক না বেঠিক? এই বউর মন খুশি গরিবার লাই, ফোয়ার মন খুশি গরিবার লাই, বিল্ডিং বাঁধি দি বউ ফোয়ার লাই, আঁরা হানা ফিনা অর্জন গরি দি বউ ফোয়ার লাই, চুরি ডাহাতি গরি দি বউ ফোয়ার লাই, মিছা হতা হই দি বউ ফোয়ার লাই। আসলে ইন কি আঁরার দুশমন তৈরি গইজ্জে, দোস্ত তৈরি গইজ্জে দি? এক্কানা বড় গরি হন না। হাছা না মিছা হতা? যে বউ আঁর উয়ারে কবরত যাইতো নু, আঁর ফোয়া আঁর কবরত যাইতো নু, আঁর বন্ধু আঁর কবরত যাইতো নু, বরঞ্চ ফর মুরিদি ইলাই ইলাই আঁরে হড়ে দিয়া আইবো দে? ন মাতে। কবরস্থানত ইয়া হাজার দিয়ে শুনা ন আইয়ন। কিল্লাই গইত্তে লাইগ্গুন দে অবা? আল্লাহর কোরআনত হদ্দে, মাতাউল গুরুর। বড় গরি হন না, সুবহানাল্লাহ। হদ্দে ইন পৃথিবীর জগতর মধ্যে ফুরো দুলবাত্তি খেলা। কি খেলা? তইলে এক নাম্বার হক, আঁরা মুসলমান অক্কল যদি আদায় গরি তাজ্জিদি হয়, আরবর ভিতরে আল্লাহ ইতারারে বাঁচাই রাইক্কে, এতিক্কিন অফরাধ গরনর ফরও, হারন কি? ইতারাত্তে সালাম আছে। ঠিক না? মনত থাইবো না? আজিয়াত্তুন তে মনত রাইত ফারিবেন না? এতাল্লাই কিয়র হক লইয়েরে দুনিয়াত্তুন ন যাই। বইনর হক তারে ডাকিয়েরে দি ফেলন। ভাইর হক তারে ডাকিয়েরে দি ফেলন আল্লাহর ওয়াস্তে। হালিয়া কিয়ামতর মাঠত ভাত চইলতো নু, জমিন চইলতো নু, লোয়া চইলতো নু, টিঁয়া চইলতো নু, আমল যাইবো গই। কবুল অইয়া এবাদত টানি লই যাইবো গই। অনে বেহেস্তি আছিলেন, আল্লাহ অনরে জাহান্নামত দিবো। বইনর হক দি ফেলন ফরিবো, ভাইর হক দি ফেলন ফরিবো। বাঁচিবার হনো উফায়? তেতাল্লাই দুনিয়াত দিলি টিঁয়া দি ফারিবেন, হোয়ালত চুম দি ফারিবেন, হোঁর বেড়া ধরি ফারিবেন, ফোঁত ধরি ফারিবেন। কিয়ামতর মাঠত গেলে কিন্তু আমল দি ফেলন ফরিবো। আছে নি? কবুল অইয়া হজ হন আছে? কবুল অইয়া নামাজ হন আছে? কবুল অইয়া রোজা হউয়া আছে? হত্তুন দিবেন? আল্লাহ আঁরারে পৃথিবীত থাকি শুধরাইবার তৌফিক দান গরক। তইলে আঁরার লয় সালামর প্রথা যদি ঠিক থাকে, বন্ধুত্ব বাড়িবো না হমিবো? ইয়া আফন ভাইর লয় যদি ফজরত দেহা অয়, "আসসালামু আলাইকুম।" কিরে, ইতারে হালিয়া আঁই সোয়ার উগ্গো দি, আঁর লয় বন্ধুত্ব ক্যান্সেল গরি দি। একবার দি ন মাতে দেরি। ইয়া ফাফ গইজ্জে দে হনে, যিবা ন লয় ইবা। সালাম দইন্নে বড় না লইন্নে বড়? আরেক্কানা বড় গরি হন না। তো লইন্নে হাম ন গরে দে ইয়া গুনাহ গইজ্জে না ন গরে? দ্বিতীয়বার দিয়ে, তৃতীয়বারত কিরে? আঁই বেকুব নে হনো? 3 দিন যেত্তে গিয়ে গই, ওয়ালাইকুম সালাম। চতুর্থবারর মধ্যে বেড়া ধরি ফেলে, কিরে ওডো? হদ্দে আঁরে ভুল আঁর অক, তোঁয়ার অক, মাফ গরি দিয়ো। দুনিয়াদারি কি ফাইয়্যি? বেগ্গিন সম্পর্ক অইয়ে না ন অইয়ে? তইলে উগ্গো মুসলমানর প্রথম হক অইলদি সালাম দঅন, উত্তর দঅন, জোয়াব দঅন। বড় গরি না সুবহানাল্লাহ। দ্বিতীয় নম্বর, ইয়াদাতুল মরিজ। ইয়াদাতুল মরিজ। আরবি ন বুঝতে লাইগ্গুন দে, সাই বাংলা ওয়াজ হুনতে লাইগ্গুন দে ফত্যেক দিন, ক্যাসেট হুনতে লাইগ্গুন দে ফত্যেক দিন, ইউটিউব চার্জ গইত্তে লাইগ্গুন দে ফত্যেক দিন। হই এক্কান হন চাই, দ্বিতীয় নম্বর ইয়ান কি? ইয়া তো, ইবা তো আলেম অনর লয়, আলেম দেই, মরিজ হনে ধরি ফেলাইয়ে দে না। ওইবা তো সৌদি, আঁরার মিডল ইস্টত থাকে দে, হইবো দে না। মরিজ মানে বেরাইম্মে। ভাইয়ত্তু অসুখ অইয়ে, প্রতিবেশীত্তু অসুখ অইয়ে, বন্ধুত্তু অসুখ অইয়ে, বইনত্তু অসুখ অইয়ে, অউর বাড়িত কেত্তু অসুখ অইয়ে, হয়তো অসুখ যেত্তু অইয়ে, 1 মিনিট দের ন গরিবা, আঁর নবীর সুন্নত অইলদি ইবারে চাইতো যন। কি হাসিক্কে? ইয়া হ নম্বর? আঁর নবী অইন্য হাদিসে পাকত হদ্দে সামর্থ্য যদি থাকে, কিছু ফুরুট লই যাও। হামক্কা আঁরা মুজিব ভাই ন ফারি দেরি। কিন্তু মুজিব ভাই ছোড ভাই লই ন ফারি নে? যদি এইল্লা তো নাই, আঁর নবীয়ে হদ্দে কলেমায়ে তৈয়বা, সুন্দর সুন্দর হতা, মাথার উপুরে আত বুলই, হনো চিন্তা ন গইজ্জো, তুঁই ভালা অই যাইবা। সুবহানাল্লাহ। হনো চিন্তা ন গইজ্জো, তুঁই ভালা অই যাইবা। রুগীয়ে হদ্দে, মার মা, আঁই তো অর্ধেক ভালা অই গেইয়ি। সুবহানাল্লাহ হন না। যদি অর্থ থাকে, কিছু ফুরুট লই যন। গরিবরে আতর মধ্যে কিছু টিঁয়া ঢুকাই দন। সুবহানাল্লাহ। আঁর নবীর সুন্নত, ইয়া হ লম্বর কি? আর বেঙ্গম মা হনো? দরহার নাই, বুঝি আইস্যি তো। ইয়া অনরা যন না? ন মাতে। ও মা, আজি শেষ গইজ্জি ফানি আঁই। আজি ঘন্টা জব্বি সম্বত্তুনি কেন যাইন। আঁই ইতার গুসা লাগলে কেন গলাও ভাঙিল দিতে, কিন্তু মনে মনে চলের। আসরত কেন আসান রেজা? যেরা 12টার পরে, 12টা দোদারে 2টা বাজে, 10টার দোদ দিলি 12টা বাজে। এর ভিতরে মহব্বতর একখান আন্তরিকতা, যিয়ান আজিয়া ওয়াজ গরির, আছে না নাই? আল্লাহ আঁরারে বুঝিবার তৌফিক দান করুন। হনো পয়সা ন, অর্থ শর্ত ন। একমাত্র আল্লাহ এবং আল্লাহর রসুল। একখান জিনিস ফাই আঁই, আকিদা মজবুত। দুনিয়া যেডে যাইবো যক গই, আকিদার ব্যাপারে হনো কম্প্রোমাইজ? বড় গরি হন না, আলহামদুলিল্লাহ। এতল্লা আঁরো ফারুক ভাই তারা যুন এই ব্যবসা ছাড়িয়েরে এই আসরত তো আইস্যি দে, আজি পর্যন্ত বই লই দে। আসান রেজার মহব্বত ন, আল্লাহ এবং আল্লাহর রসুলর মহব্বত। আল্লাহ আঁরা বেক্কুনরে কবুল গরক। ইয়া হোয়ান গিয়ে? দুইয়ান গিয়ে দে, হোয়ান গিয়ে দে? দুইয়ান। বন্ধুরে, অসুখরে চাইতো যন্নান, নেককার অইলে দোয়া কবুল অয়, ওষুধর পরিবর্তে হাম অয়। সুবহানাল্লাহ ন হইবেন? ইল্লা এক্কান ঘটনা হইয়ুম মা? হুনিবেন? আচ্ছা, আচ্ছা। এবার সুন্নির পক্ষে। যদি আঁর নবীর প্রেম অন্তরত থাকে, ইবা যদি হিন্দু, বুদ্ধ, খ্রিস্টান অয়, তও কলমা ফড়িত ফারিবো মরিবার আগে। ও বড় গরি সুবহানাল্লাহ ন হইবেন? এইল্লা উগ্গা সহি হাদিসে পাক। আঁর নবীয়ে পাক সাহেবে লাউলাক যেত্তে মদিনাতুল মুনাওয়ারাত গিয়ন, ইহুদির গুরো ফোয়া উগ্গা আঁর নবীরে ভালোবাসে। মা বাপ কি? ইহুদি হন না। মা বাপ কি? ইহুদি। তো ইহুদির ফোয়ায় আঁরার মুস্তফারে ভালোবাসে দে। সুবহানাল্লাহ। হইল্লা ভালোবাসা? মুসলমান অক্কল আঁর নবীর নুরানি হরম মুবারক আত দিবার লাই যাই ন ফারে। ইহুদির ফোয়া আগো দিয়েরে চোখ দি চাই দেইক্তো শিকেত ধরিয়েরে। আঁর নবীয়ে পাক যেত্তে নুরানি হরম মুবারক খোলের, ইহুদির ফোয়াইতে যাই রাস্তা গরি আত টান দি আঁর নবীর নুরানি হরম মুবারক ধুলিবালি সহ বুকুত লই ফেলে। আঁর নবীয়ে হোনা চোগে চাই মসজিদে পাকত ঢুক্কি, সুবহানাল্লাহ। এরে হিম্মে একদিন গেইয়ে, দুই দিন গেইয়ে, তিন দিন গেইয়ে, মাস গেইয়ে গই। হঠাৎ গরি সময় পার অইতে আছে। আতিক্কার মুস্তফা মসজিদে পাকর মধ্যে ঢুকিবার সমত দেহা যাদ্দে ইহুদির ফোয়া ইবা নাই। একদিন যেত্তে, দুই দিন যেত্তে, তিন দিন অই গিয়ে গই। আঁর নবীয়ে চিৎকার মারি উঠি, ও সাহাবায়ে কেরাম অল, তোঁয়ারা হন্ডে যে ইহুদির ফোয়া আঁর হরম মুবারক বুকুত লই বাজাই, নামাজ নাই, রোজা নাই, হজ নাই, জাকাত নাই, ইহুদির ফোয়া আঁই মুস্তফার প্রেমত ফড়ি নুরানি হরম মুবারক যেত্তে বুকুত লই বাজাই ধরি বই রইল, ফোয়া ইবা হই? আতিক্কে খবর লই আনে দে, ইয়া রাসূলুল্লাহ, ফোয়া ইবা তো আজিয়া 3 দিন ধরি অসুস্থ। বড় গরি হন না সুবহানাল্লাহ। আঁর নবীয়ে হদ্দে, খবরদার, ও সাহাবায়ে কেরাম অক্কল চলো, তোঁয়ারা ইয়াতবা অপেক্ষা গরো। আঁই ইহুদির ফোয়া ইবারে আঁই মুস্তফায় চাইবাল্লাই যাইয়ুম। বড় গরি হন সুবহান। মারো, মারো, মারো। আল্লাহু আকবার। ইবা হইলে রহমতুল্লিল আলামিন নবী। হন নবীর ঈদে মিলাদুন নবী গইত্তে লাইগ্গুন, আল্লাহু আকবার। ইয়ারও নবী মরা না জেতা? আর যারও নবী মরা, দাড়ি আছে, ফঁড়ি আছে, টুপি আছে, এজিদর বংশ আছে না নাই? এতল্লাই ইতারা কিছু ফান না? আঁরা সুন্নি অলে ফাই না ন ফাই? আঁরার নবী জিন্দা দেই, আঁরাও মোস্তফার অনুদান বেক্কিন আঁরা ফাইতে আছি। আল্লাহ হদ্দে রহমতুল্লিল আলামিন, আঁরা রহমত লইন্নে, আঁর নবী অইলদে রহমত দইন্নে। দইন্নে আছে বুলি আঁরা রহমত লইন্নে অক্কল আছি। বড় গরি হঅ না সুবহানাল্লাহ। আঁর মোস্তফা যেত্তে রওনা দি, সাহাবায়ে কেরাম অক্কল বউত কেউ চোগুর ফানি ফেলাই ফেলাই হাঁদের। অবু কিবা হইলদে রহমতুল্লিল আলামিন নবী। ইহুদির ফুয়াইন নুরানি রসুলর মহব্বতত ফরি খরম মোবারক বুকুর লই বাজাই লইয়ে দে। ইবা যেত্তে আঁর নবীয়ে চাইবাল্লাই যার, আঁরার তকদির কা পরিবর্তন ন অইবো? আঁরা বেক্কুন ফিছদি সাহাবায়ে কেরাম অক্কল রগ ধইজ্জি। আঁর নবীয়ে দুঁরি যাই, ইহুদির ঘর, ফাক নাফাকর হনো ব্যবস্থা নাই। মা একদিক দি দুঁর দিয়ে, বাপ একদিক দি দুঁর দিয়ে। ও ফল্লার মা, আঁর ঘরর মধ্যে মুসলমান অলর রহমতুল্লিল আলামিন আব্দুল্লাহর ফুয়া মুহাম্মদ আইগের, বড় গরি হঅ না সুবহানাল্লাহ। অবুক, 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 অবুক। দঅত দিয়েরে ননার অসম্ভব। ইবা কেনে আঁর ঘরত চলি আইয়ের? দুঁরি যাইয়েরে এক্কান হঅর বিছাই দঅ না। আঁর নবীয়ে হনো তাওয়াক্কু ন গরে। ওই ইহুদির ফুয়া যিবা 3 দিন ধরি অসুস্থ। আঁর মোস্তফার নুরানি শরীর মোবারক বাজাই, মাথার লই লাগাই, ডান হাত্তান তার খোঁয়ারত দি, বড় গরি হন সুবহান। ফস্রাবর দুর্গন্ধ, ইহুদি অলর বউত জিনিস ব্যবহার গরে, দুর্গন্ধ, আঁর নবীয়ে নাকর মধ্যে নুয়ালও ন দে। সরাসরি যাইয়েরে বগি, মাথার মধ্যে আত দঅন মতো চট গরি লই ফেলি। সুবহানাল্লাহ। কিরে? সাহাবায়ে কেরাম অক্কল বেক্কুন তাজ্জুব। নিশ্চয় হনো এডে হেকমত আছে। আঁর নবী আত লঅন মত্তর সারা কেন বিবর্ণ গরি ফেলি। রহমতুল্লিল আলামিন নবীর চেহারার মধ্যে চোগুর ফানি আই গিয়ে, আল্লাহু আকবার। চেহারা বিবর্ণ দেখি সাহাবায়ে কেরাম অক্কল মন্তব্য গরের মনে মনে, আঁর নবীর সামনে মাতিবার কেতে ক্ষমতা। রহমতুল্লিল আলামিন নবী চেহারা মলিন গরি আতিক্কে থিয়াই গিয়ে, হোনা চোগে চাই, এক্কানা চোগুর হোনাগান লালিমা গরি কেন নাকি কেরে ইশারা গইজ্জে ফান লাগি, সুবহানাল্লাহ হন না। বন্ধুরে, রহমতুল্লিল আলামিন নবী ইহুদির ফুয়ার খোঁয়ারত যে আত দিয়ে, দেহা যার ইবা তো বাঁচিবার রুগী ন, এই মুহূর্তর মধ্যে রুগী ইবা মারা যাইবো। আঁর নবীয়ে ডান মিক্কে ফিরি চাআত ইবা আজরাইল ফেরেশতা থিয়াই লই, বড় গরি হন সুবহান। আঁর নবীয়ে আতিক্কে ইশারা দিয়ে দে, আজরাইল, আঁই রহমতুল্লিল আলামিন নবী ইহুদির ঘরর মধ্যে চলি আইস্যি। খবরদার, খবরদার, এহন তুঁই রুহ কবজ গরি ন ফারিবা। আঁই রহমতুল্লিল আলামিন থিয়াই লই। আস্তে গরি আঁর নবীয়ে কলবত্তুন দুঁর দি আঁর খোদার মিক্কে রুজু অই গিয়ে। আল্লাহ, যুদিও বা ইবা ইহুদির ফুয়া, মুসলমানর হনো ফুয়ারে আঁর খরম মোবারক বুকুর লই ন বাজাই ধরি ন ফারে। ইহুদির ফুয়া ইবা আঁই নবীর প্রেমত ফরি নবীর চরিত্র দেখি যেত্তে আঁর নবীর খরম মোবারক বুকুর লই বাজাই লইতো, আজিয়া তিনটা দিন শুই শুইয়েরে আরামর বিছানাত আঁর নবী দেখি আতিক্কে বেড়ায় হাঁদি দিয়ে দে। আল্লাহ, ইবারে বেঈমান গরি কেনগরি তুই মারর? আজরাইল, যতক্ষণ ফইজ্জন্ত আঁর এই ইহুদির ফুয়া ইবা মুহিবই, আঁর মুখে মুখে কলমার তেলাওয়াত ন গরিবো, এতক্ষণ ফইজ্জন্ত ইহুদির ফুয়া ইবার জান কবজ গরি ন ফারিবি। বড় গরি হন সুবহান। আল্লাহু আকবার। ইবারই রহমতুল্লিল আলামিন। ইয়া বিমারকে চাইবার লাগিয়ে দে, অসুখকে চাইবার লাগিয়ে দে। আঁর মোস্তফায় হদ্দে, না, আজরাইল টিট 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 হাঁফের। ইয়া রাসূলুল্লাহ, আঁর হুকুম অই গিয়ে। হদ্দে না, আঁই মোস্তফা রহমতুল্লিল আলামিন, যুদিও বা ইহুদির ফুয়া। আঁর নবী আতিক্কে চোখ ফেরাই সামনে ধরি, এই ফুয়া, ইশারা দিয়েরে হদ্দে, আঁর মুখে মুখে কলমা ফর। ফুয়া ইবা একবার জন্মদাতা বাফর মিক্কে চার, আর একবার নারকাইট্টা মার মিক্কে চার। সুবহানাল্লাহ। বাবা, ইতারারে তো দিতে অইলে এফেক্ট কেনা গরি দঅন ফরিবো। আঁর তো অবস্থা হাইলে যার। তুঁই কি আজিয়া নতুন গরি চালাই দিলে লাগবো না? আরে, আল্লাহ কবুল গরুক, আমিন হন। আঁর মোস্তফা আতিক্কে মুখে মুখে ফরস্যো না। এন্দি মুখে ফইত্তো হই, ওই সাইডেদি মা উদ্দা বাফর মিক্কে চেহারা চাই লইয়ে, অ বা, আঁই কলমা ফইজ্জুম না? সুবহানাল্লাহ। মায়ে বেড়া বেড়া হাঁদের, ও ফুত, তোর তকদির তো পরিবর্তন অই গিয়ে। রহমতুল্লিল আলামিন নবী, আঁর ইহুদির ঘরত আই, তোল্লাই বড় মেহেরবানি গরি দিয়ে দে ন না? আঁর নবী আতিক্কে চিৎকার দিয়েরে এহন হইবো মাত্র। কিন্তু রহমতর জোশ আই গিয়ে, এতল্লাই আঁই সূচনা গইত্তে সমত, আজিয়া আবার ফিরি গিয়ে দি। মানুষ হম দেখিয়েরে হারে ওয়াজ গইজ্জুম দে। আজিয়া তো রাজর খেলা আসলে খেলিবার লাই আইছ্ছিলাম আঁই। কিন্তু অনরা তো লই ন ফাইল্লা। আঁই কিচ্ছু। চন্দনাইশর মানুষ অক্কল, আঁর ভাইয়ে আজিয়া ফেট ফুরে হানা হাবা দিয়ে দে, একবারে ফিট ভরি বারা গরি ঘুম যাইবার লাই, ঠিক না বেঠিক? আগামীত আর ন গইজ্জুন, এইল্লা মহব্বত আর ন দেহাইয়ুন। দিনত গরি ফেলাইবেন, আর নইলে তার ফরর দিন গরিবেন দে। মিলাদুন নবীর আলাদা গরি রাইবেন। কারণ শুধু লাভ অনে একা ভোগ গইত্তেন, আঁর এলাকার মানুষ অক্কলও ভোগ গরক। আলহামদুলিল্লাহ ন হইবেন? جب آ گئی ہے جوشِ رحمت پہ ان کی آنکھیں، جب آ گئی ہے جوشِ رحمت پہ ان کی آنکھیں، ارے جلتے بجھا دیے ہیں، روتے ہنسا دیے ہیں، ان کی مہک نے دل کے غنچے کھلا دیے ہیں۔ جس راہ چل گئے ہیں، کوچے بسا دیے ہیں۔ এক্কানা বড় গরি সুবহানাল্লাহ। রহমতুল্লিল আলামিনর রহমতর জোশ যেত্তে ফইজ্জে। মায়ে হদ্দে, ফুতরে, আঁই নারহাইট্টা মা, এহনো মুসলমান ধর্ম গ্রহণ ন গরি। কি চাইলি, কি চাইলি ও ফুত? মুসলমানর ইবা বড় লিডার, ইবা খাতেমুন নবী বুলি হর, তাড়াতাড়ি মুখে মুখে কলমা ফড়ি দে। বাফে হদ্দে, ইশারা দিয়েরে তুইও ফড়ি দে। আঁর নবীয়ে যেত্তে মুখে মুখে কলমা ফড়াই দি, আজরাইলে আস্তে গরি মায়ার হাত্তান রাখি রুহগান লই গিয়ে, সুবহানাল্লাহ। আঁর নবীয়ে এবার দুনো চকুর ফানি ছাড়িয়েরে এলান দের। এই সাহাবায়ে কেরাম অল, ইহুদি মা বাফ অল, আঁই রহমতুল্লিল আলামিনর নুরানি কদম মুবারক তোর ফুয়ায় বেশি মহব্বত গরি বুকুত লই বাজাইয়ে দে। আঁই রহমতুল্লিল আলামিন মুসলমানর নবীয়ে বরদাশত গরি ন ফারি। আল্লায় রহমত দিয়েরে আঁরে ফাটাইয়ে দে। তোর ফুয়া ইবার প্রতি বেশি মায়া বই গেইয়ে। আঁর ফাশদি আজরাইল থিয়াই লই। আঁই নুরানি রসুল আজরাইলরে অপেক্ষা গরাই রাখি দি। আঁর খোদায় আঁরে পাওয়ার দিয়ে। এ আঁর প্রভু, এ আঁর মুনিব মাওলা, এই ফুয়া ইবার মুখদি কলমা দঅন ছাড়া, মাসুম ফুয়া ইবা। আঁই নবীয়ে হইতে কলমা দঅন ফরিবো। যেহেতু ইবার অন্তরর ভিতর আঁই নবীর কদমর মহব্বত আছে, বড় গরি হন সুবহান। এই হাদিসত্তুন তো শিক্ষা গরি বার গরেদ্দে, ইহুদি, নাসারা, খ্রিস্টান যদি অয়, আঁর নবীর মহব্বত যদি অন্তরত আছা আছা জাগা ফাইয়ে দে হয়, ইতে কলমা ছাড়া মইত্তো ন। ইমান লইয়েরে মরিবো। ইয়ারা সুন্নি অল বেইমানে মইজ্জুম না? আর ডর লাগে না? নবীর মহব্বত আঁরাত্তু আছে না নাই? আঁরা বেআমল অইলেও বেয়াদব ন। আঁরা বেআমল অইলেও বেয়াদব ন। আঁরা বেআমল কিন্তু বাআদব। ইতারা বাআমল কিন্তু বেয়াদব। এতল্লাই অলি আল্লাহ বলতে বেলায়েতর আছে না তারাত্তু? ন মাতে তারা। আছে না? গৌসুল আজম উগ্গা বানাইত ফারিবো না? হত রইম্যা গরি ফীরে তরিকত, মুর্শিদে বরহক, এইল্যা ওইল্যা তরিকতর বউত শেখ হয় না ন হয়? কিন্তু হাজ অইবো না? আল্লাহু আকবার। কানেকশন মুস্তফা লই লাইবো না ন লাইবো? ইয়া নবী বলি তোরা বদ্দার দেইক্যে। আর আঁর নবী, لم يأت نظيرك في نظر، لم يأت نظيرك في نظر، مثل تو نہ شد پیدا جاناں۔ جگراج کو تاج طورِ سر سو ہے، جگراج کو تاج طورِ سر سو ہے، تجھ کو شہ دوسرا جانا۔ এক্কানা বড় গরি সুবহানাল্লাহ ন হইবেন? দুনিয়ার জগতর ভিতর আঁর নবী হন্নো, جس کا کوئی ثانی نہیں وہ نبی ہمارا۔ বড় গরি না সুবহানাল্লাহ। ইতারার নবী মা বাপ 14 হান্দানর মতন, আঁর নবী البحر علا والموج طغى، من بے کس طوفان ہوش ربا، من بے کس طوفان ہوش ربا، منجھدار میں ہو بگڑی ہے ہوا، منجھدار میں ہو بگڑی ہے ہوا، موری نیا پار لگا جانا، موری نیا پار لگا جانا۔ এক্কানা বড় গরি সুবহানাল্লাহ ন হইবেন না? আঁর নবী দিতে নবী বেশ আছে না নাই? আর আঁর নবীয়ে চাইলে যত সাগরর বিছখান অইবো গুই, মৌজে যেল্লে মারিবো মারক, কিনারা ফাইয়ুম না ন ফাইয়ুম? আঁর বিশ্বাস ইয়ান আছে না নাই? ইয়া ফাই না ন ফাই? গোডা গুই ইহুদির ফোয়া, গোডা জাহান্নাইম্মে, জান্নাত ফাই না ন ফাই? কলমা ফইজ্জে না ন ফরে? তা আঁরা ঈদে মিলাদুন নবীর মধ্যে আসি দে, হাইল্লে কেউ যাইয়ুম না হনো? ইয়া হ নম্বর কি? তৃতীয় নম্বর, তৃতীয় নম্বর, এত্তেবায়ে জানায়েজ। সুবহানাল্লাহ। জানাজার নামাজ, মইয়ত অইলে জানাজার নামাজ ফরন। হাইট্টা অইলে হাঁদত লই দূরে দুঁর দঅ। সুবহানাল্লাহ না? জানাজার নামাজ ফরন ফরজ আলাল কেফায়া। ফরজ। অনর ভাইয়ে ফইল্লি সওয়াব ফাইতেন ন, কিন্তু মুআখাজাত্তুন বাঁচি গেলেন। অনর সমাজত একজনে ফইল্লে অইবো, বাড়ির একজনে ফইল্লে অইবো, এলাকার একজনে ফইল্লে অইবো, মুক্ত অই গেলেন। আল্লাহ এক গেড়ি চিবি ধইত্তো ন। কিন্তু আঁর নবীয়ে হঅদ্দে, তোঁয়ারা মইয়ত অইলে ইবার জানাজার নামাজ ফইত্তো যঅ। সুবহানাল্লাহ ন হইবেন? এর মধ্যে কি কি শিক্ষা আছে শোন। মইয়ত অইলে জানাজার নামাজ ফইল্লে এন্দি ফরজ আলাল কেফায়া। সওয়াব ফাইতেন ন দে না। আল্লায় তো মাইত্তো ন। তো গেলি লাভ কি? হয়তো গেলি লাভফান কি শোন প্রথম। আঁর নবীয়ে এ হতান কিল্লাই হইয়্যে? তৃতীয় নম্বর শিক্ষা ইয়ান উম্মতরে কিল্লাই লেইক্কে? হয়তো মইয়তরে আল্লাহুম্মাগফির লিহাইয়িনা ওয়া মাইয়িতিনা ওয়া শাহিদিনা আছে না নাই? এই দোয়াও ফরিদ্দি আঁরা মইয়তরে সামনে লই জানাজার নামাজত, ঠিক না? তইলে আঁরা দোয়া গইল্লাম দে, আল্লাহ আঁরও মাফ গরি দঅ, মইয়তরও মাফ গরি দঅ। হনে হইয়্যে দে? সৈয়দাবাদর যারা জানাজার নামাজ ফরিন্নে ইতারা, ঠিক না? যদি আল্লায়, এক হাদিসর ভিতর লেখা দে 200 জন, আরেক হাদিসে 100 জন, আরেক হাদিসে হঅর 10 জন। নজরর জাগাত 10 জন অইয়্যে, 100 জন অইয়্যে, 200 জন অইয়্যে, হয়তো মইয়ত ইবা নেককার অই গিয়ে। আঁর নবীর উম্মত কেন আবার জাহান্নামত যাইবো? সুবহানাল্লাহ হন না। আর এক্কানা বড় গরি হন না। যদি জানাজার নামাজ ফইজ্জুন, মইয়ত যদি জান্নাতি অইয়্যে, আঁর নবীয়ে হদ্দে তোঁয়ারা জানাজার নামাজ ফরনর হারনান কি? মইয়ত ইবা সর্বশেষ জান্নাতত যাইবার মুহূর্তত আল্লার দরবারত ফরিয়াদ গরিবো দে, ইয়া আল্লাহ, আঁর জানাজার নামাজ ফরাইন্নুন হন হন? এক্কানা বড় গরি সুবহানাল্লাহ না। ওয়াজ তো বউত দিন তেলে গনো বাজি। আজি এক্কানা ভিন্নধর্মী ওয়াজ নাকি? হষ্ট না হনো? মনত থাইবো না? ইয়া মুজিব ভাইয়ে যদি এই নেয়ামতর মেজবানি ইয়ান ন বইতেন, ওয়াজ বউত রইম্মে গইজ্জে, আজিয়া তাহলে ভিন্নধর্মী, আঁরো ফারুক আর্মিকে সাথ দিবে, লজ্জিল সজ্জিল। দেখা তো বদ্দাতা আজিয়া ন হইল, ওয়াজ ধইজ্জি। আজিয়ার ওয়াজ হনো মোজেজা হাজার হাজার, 2,65,000-র ঊর্ধ্বে আঁর নবীর মোজেজা। আঁরো মা বইন অক্কল যারা ওয়াজ উনতে লাইগ্গন। তৃতীয় নম্বর জাত দিয়া। আজকাল তো জোয়ান জোয়ান ভাই অক্কল গার মধ্যে রক্ত গরম আছে দেই, ফাপ গইত্তে ভুলিন না, নামাজ ফরিন না। এন উগ্গা করোনা ভাইরাসে হাজার হাজার বন্ধু যে নিয়ে গই, তাতে মনত আছে না? আর উঁচু নিচু এক বরাবর লাগের, কিন্তু হুঁশিয়ার সাবধান। در جوانی توبه کردن شیوهٔ پیغمبری। বুড়া হাইল্লে এবাদতত্তুন জোয়ান হাইল্লে এবাদত মজবুত বেশি, কবুল বেশি। মনত থাইবো না? আঁরো ফারুক ভাইতারা, আঁরার এই বয়সর মধ্যে যত এবাদত আল্লার হাছে কবুল বেশি। কিয়া? যে বয়সর মইধ্যে পার্কত যাই ঘুরন হতা আছিল, যে বয়সর মইধ্যে রকেটত চড়িবার হতা আছিল, যে বয়সর মইধ্যে লাল নীল নকশা চঅন দরকার আছিল, এই বয়সর মইধ্যে আঁর মুরিদরে ডাকেদ্দে। আল্লায় হদ্দে, দেখ আঁর বান্দা, পৃথিবীর জগতত বুড়ো হত্তে অপেক্ষা ন গরের, জোয়ানকি অবস্থাত আঁই মনিবুল্লাহ দরবারত তওবা গরের। এতাল্লাই জোয়ান হালে তওবা গরন, ইয়ান পয়গাম্বরি সুন্নত খাসলত। আরেক্কানা বড় গরি সুবহানাল্লাহ ন হইবেন না? আল্লাহ আঁরারে কবুল গরক। এতাল্লাই জানাজার নামাজ ফইল্লে কি লাভ? আঁর নবীয়ে হদ্দে, ও উম্মত, যদি আঁর উম্মতর মাইয়াফোয়া আর মরদফোয়া যদি জান্নাত ফাইয়্যে দে হয়, সর্বশেষ জান্নাতত যাইবার আগে জানাজার নামাজ ফরইন্যে হন আছিল, ইবারে তোয়াই বাইর গরিবো। আল্লাহ আঁরে যারা জানাজার নামাজ ফরি জান্নাতত ফোঁছাইয়্যে, ইবারে আঁর উয়ারে জান্নাত দঅ। মনত থাইবো না? ইয়া হোয়ান গিয়ে দে? ফরিবেন না? জানাজার নামাজর মইধ্যে হুজুরে ওয়াজ গইল্লে হইবেন না হনে, "হুজুর, ফেডো ভুক লাইগ্যি।" তাড়াতাড়ি না হইবেন, আল্লাহু আকবর হই দিবেন। কি রে বা, তোর হদ্দে হনে? তোর ফাইল্লে ফরো, ন ফাইল্লে যাইয়েরে ঘুম যঅ গই না। এন্দি মজা হাইবার লাই মনে হর। মইয়তরে সামনে রাখি উগ্গা অইলো মৃত্যু সংক্রান্ত মসলা হন্নান? সুন্নতে মুস্তফা। কি আল্লাহ দুনিয়াবি ন, মৃত্যু সংক্রান্ত উগ্গা মসলা অইলো হন্নান? মনত থাইবো না বা? আল্লাহ কবুল গরক। চতুর্থ নাম্বার, ভ্রাতৃত্বর বন্ধন। গরিবক যদি হনকিয়ে দাওয়াত দিয়ে, দাওয়াত কবুল গরন। দাওয়াত দিয়ে দাওয়াত কবুল গরন। ইয়া তো হদ্দে ইবা বড় মানুষ, আঁই এডে যাইলে কি আঁরে চেয়ার দিবো না? সুতরাং বাজি আঁই যাইতাম ন। আঁর নবীয়ে হদ্দে, খবরদার, ইজাবাতুদ দাওয়া। মানুষে যেত্তে দাওয়াতল্লাই আহ্বান গরিবো, হদ্দে কবুল গরন আঁর নবীর সুন্নত। গরিবে গইল্লে গরিবানা মতে, ধনিয়ে ধনির নিয়মে যাইবেন, গরিবর হানা ইয়ান তানাওয়াল গরিবেন। ডাইল ভাত দি অইলো, আলু দি অইলো হাই আইবেন। ধনির ঘরত্তুন গরিবরে মর্যাদা বেশ দিবেন। এক্কানা বড় গরি না, সুবহানাল্লাহ। আল্লাহু আকবার। পৃথিবীর জগতর মইধ্যে আঁর মনিবর পক্ষত্তুন মুস্তফায় চতুর্থ নম্বরও হই ফেলাই। এর ভিতরে দাওয়াত দিলে ধনী গরিব ন চঅন, এর ভিতরে এক্কান জিনিস, ভাইয়ে বইনে যদি বন্ধুত্বর ভিতরে হনো ধরনর গ্যাঞ্জাম বাজে, বউত সময়র মইধ্যে বেগ্গুনর দাওয়াত হাইয়ুম, তোর দাওয়াত হাইতাম ন। আঁর নবীয়ে হদ্দে খবরদার। 1450 বছর আগে দাওয়াত যদি দিবার লাই আইস্যে তুঁই কবুল গরো, ফাইল্লে যঅ, অন্তরত্তুন দ্বিধা এরে হনে কিনা তালিয়ান ফেলাই দঅ। বড় গরি সুবহানাল্লাহ ন হইবেন? আচ্ছা, মুসলমান অলে যদি এই চাইরগান জিনিস ফালন গইল্লে, হনো দুশমনি সৃষ্টি অইবো না? মারামারি হাডাহাডি অইবো না? সর্বশেষ নম্বর, পঞ্চম নম্বরর হাদিস হই দিয়া, ষষ্ঠ নম্বরর হাদিস আঁই আরগিন হইতাম ন, এক্কান হইয়ুম সেরেফ। উগ্গা মুসলমানর উঅরে আর উগ্গা মুসলমানর হোয়ান জিনিস? সোয়ান। ইবা ফাঁচখান আলা হাদিস, ইবা প্রথম হইলাম দে। সুবহানাল্লাহ হন না। মনত থাইবো না বা? এই প্রথম ফাঁচখানর মইধ্যে সর্বশেষ যিয়ান হদ্দে পিপাসার্তরে ফানি হাবা। পিপাসার্তরে ফানি হাবা। হনো উগ্গা মানুষ ফানি হাইবার লাই, পিপাসা নিবারণ গরিবার লাই ফানি ন ফার। তাড়াতাড়ি অনর আতত থাইলে, ফকেটত টিঁয়া থাইলে কিনিয়েরে ফানি হাবন। এক্কানা বড় গরি সুবহানাল্লাহ হন। আল্লাহ আঁরারে বস্ত্ররে বস্ত্র, খুব অনর ভুকার্তরে হানা। বউত হাদিসে পাকর মইধ্যে ইয়ানও হই। এই হাদিসে পাকর মইধ্যে পিপাসার্তর হতা ভিতরে বেক্কিন ঢুকাই দিয়ে, সুবহানাল্লাহ। অর্থাৎ মানুষ উগ্গাত্তুন যিয়ান অভাব আছে, অনত্তুন যদি অভাব ইয়ান মোচন গরিবার ক্ষমতা থাকে, ইয়ান মোচন গরি দঅ। ইয়ান অইলদে পঞ্চম নম্বর, উগ্গা মুসলমানর লাই আর উগ্গা মুসলমানর হক। এক্কানা বড় গরি সুবহানাল্লাহ। এতল্লা আঁরা মা বইন অক্কল, অনরার হাছে এক্কান আবেগ থাইবো দে, অনর বিবেকর হাছে এক্কান প্রশ্ন রাখিলাম। বউত মা বইন অক্কলর এহনো বেনারসি শাড়ি থাকি গিয়ে দে, আছে না নাই? কিল্লাই রাইক্যে দে? স্মৃতি। কিল্লাই রাইক্যে দে? আচ্ছা, এই বেনারসি শাড়ি ইয়ান থাইবো না? আঁর ফারুক ভাইরে হইদ্দি। নির্দিষ্ট টাইম গেলে কি হঅর থাইবো না? অনর বাসত্তুন বউত হঅর অস্ত অইলে দি ফেলন না? কিল্লাই দন ফরে দে? টেম্পার গেইয়ে গই দে, সদর সামনে উগ্গা আগে জোয়াব দের। ঠিক না বেঠিক? অনুরূপভাবে আঁর মা বইন অক্কল হুঁশিয়ার, সাবধান। অনর ঘরর দুয়ারর মইধ্যে ঢাকনা উল্ডি গিয়ে দে, বিধবা অইয়ে দে। অনর ঘরর দুয়ারর মইধ্যে বউত মা বইন অক্কল স্বামী ছাড়া, ইয়াতোবা স্বামী ফঙ্গু। ও মা বইন অক্কল, তোর দুয়ারত আইস্যি দে, আঁরে এক মুঠ ভাত দঅ না, আঁরে এক্কান হঅর দঅ না, আঁর শরীর ঢাকিবেল্লা। মা ফাতেমার ঘটনা ন হইর। ইয়ান হইতাম গেলে হাঁদিবান দে হতক্কন। সরাসরি এক্কান ইয়াদগারি শুধু গরাই দিদ্দি, হুঁশিয়ার সাবধান। এরহিম্মে হঅর-সঅর রাখি ন দি, নষ্ট ন গরি। যদি এরহিম্মে বেনারসি শাড়ি আঁর মা বইন অক্কল যারাত্তে আছে, যদি টেম্পার থাকে, সময় থাকে, ইয়ান ওয়াশ ঘরর মইধ্যে দিয়েরে উগ্গা গরিবর ঘরত দঅন। অ ভাই, বেনারসি শাড়ি ইয়ান লই যা, আরেক্কান শাড়ি ন কিনিস, ইয়ান কিন্নোস বুলি হই, হেকমতর সাথে নতুন বউ ঘরত আনি ইয়ান তুই বউরে ব্যবহার গরিস। ঠিক না বেঠিক? আঁই দেক্কি দি, আঁরার খলিফার গোড়া নাম এক্কান জাগা, জানাজার নামাজ ফরাইবার লাগি। বুড়ি উগ্গা, ফোয়া বেক্কুন আবু ধাবি। আঁরার আবু ধাবি এক্কানা বেশি, মিডল ইস্টর মানুষ ফতি ঘরে ঘরে। অ বাজি, এক দেদি রুম, ঢুকিবার জাগা নাই। মাইয়াফোয়া ইবার উদ্দি এক্কান তক্তার মতন কি বানাইয়ে, এডের উদ্দি গোডা ঘরর হঅর বেক্কিন দি। আরো আইয়ের। বউ ইবাত্তে জমা, ইবাত্তে জমা, ইবাত্তে জমা, 10 ফোয়া। গোডা রুম যেত্তে ফিল আপ অই গিয়ে, আর তেইর ফোয়া উগ্গা এক্কা ধার্মিক, হুজুর এক্কানা আইয়ন না। আঁর মার জানাজার নামাজ অনে ফরাইবেন দেন। আঁর মা অনর মা বাগ আছে না? অনরে নিজর ফোয়ার মতন ভালোবাসতাম, আঁই তো অনর মারে ছাড়ি যাইতাম নয়। কি ব্যাপার? হদে আইয়ন না, এক্কান খেলা দেহাইবো। ও মা, যাইয়েরে দেদ্দি, বিরাট রুম গোডা ব্লক, সমস্ত বেক্কিন নতুন নতুন শাড়ি। ও মা, কিল্লা দিয়ো দে এগিন? হদে বুড়ির জিন্দেগির শাড়ি বেক্কিন ইন। হদে আজিয়া ফরি ন ফারে দে, ইন ফরাই দি ফারে দে। তো ইন কেন গরিবান? হদে আঁরা বুঝি অলে ভাগ গরি ফেলাইয়ুম। একবারে জানাজার নামাজত দৌড়ি। ওরে ফঅলর হাঁদন। মাইকর আওয়াজ আছিল। বুঝি অলে হদে হুজুর, আঁরা তো ইয়ান ন জানি, মাফ চাই। বুঝি অল হুঁশিয়ার সাবধান। বউত সময়র মইধ্যে উগ্গা মা বইন অনর ঘরর দুয়ারত আইয়ে দে, ইজানা ফুয়ান আর রইদ্দে বনি। ইবার জামাই একদিন মিডল ইস্টত আছিল, ইবার জামাই একদিন সৌদি আরব আছিল, ইবার জামাই একদিন দোহা, কাতার, মস্কাট, বাহরাইন আছিল। ইবার জামাইত্তুনও বউত সম্পদ আছিল, কিন্তু বউত সমত দেহা যাইবো, আঁরার ড্রেসিং টেবিলর মইধ্যে যেই সরু সামান আছে, ইন যদি গোসল গাসল গরাই, আঁরার মা বইন ইবার গার মইধ্যে এক্কান শাড়ি ফইত্তে লাইগ্যে তুলি দিয়া যায়, আঁরার ঘরর মা বইন অক্কলত্তুন, বুঝি অলত্তুন, মাইয়াফোয়া ইবা বউত সরস মাইয়াফোয়া, কিন্তু ঘরর দুয়ারত আইয়েরে ভিক্ষা গইত্তে অইছে রে, ঠিক না বেঠিক? আঁরার মা বইন অক্কল যদি তৌফিক থাকে, আঁরার মা ফাতেমার সুন্নত। শেরে খোদা আলীর ঘরত যাইবার লাই, আঁর নবীয়ে খলিফার ঘরত্তুন উগ্গা কামিজ সিলাই আইন্যে দে। ফুরন গাত রাখি দিয়ে, ফইল্লে খুলতো, এইল্লে খুললি, ওয়া আনফিকু মিম্মা তুহিব্বুন। আঁর কোরআনর আয়াত যেত্তে সামনে মা ফাতেমার আইস্যি, দুনু চোগুর ফানি ছাড়ি দিয়ে, না, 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 না। আঁর মা অলে দেইবো। আল্লাহু আকবার। তুঁই তাড়াতাড়ি লইয়েরে যঅ গই। হদে ইবা কি? হদে প্যাকেট খুলি ঘরত চাইয়ো। আহা, যেত্তে উম্মে হাবিবা আঁরো মা ফাতেমারে গোসল গাসল গরাই আকদর ইজিন লইবার লাই যেত্তে বওয়াই দি, অ মা, তোঁয়ার হঅরগুন হন্ডে কেনা দঅ না, তোঁয়ার নবীয়ে দি, তোঁয়ার বাফে বানাইয়ে দে। মারে, আঁত্তে হঅরর কি দরকার? আঁর মওলা আলীরে এক্কানা ফুছার লঅ। আঁই ফাতেমারে চিনে না ন চিনে? আঁই ফুরন হঅর গাত দিলেও ফাতেমা, নতুন হঅর গাত দিলেও মারে আঁর নাম ফাতেমা। আঁই অইন্য হনো বাফর মাইয়াফোয়া ন। দুনো জাহানর রহমতুল্লিল আলামিন বাদশার মাইয়াফোয়া। আঁর নতুন হঅর আঁত্তুন নাই। অ মা, হডে দিয়ো এক্কানা হঅ না। আঁর নবীয়ে নুরানি দরজার মইধ্যে টক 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 গরের। ইবা হন? আঁর নবীয়ে হঅদ্দে, ও বিবি অল, আঁই রহমতুল্লিল আলামিন নবী, দরজা খুলো। ঠাস গরি যেত্তে দরজা খুলি দিয়ে, আতর মইধ্যে উগ্গা বক্স যেত্তে আতত দের। আঁর নবীয়ে দুই চোগুর ফানি দুই সারে ছাড়ি দিয়ে, ও বিবি অল, আঁর ফাতেমা আজিয়ো ফরীক্ষার মইধ্যে ফাশ গরি ফেলাইয়ে। আঁর মওলা আলী শেরে খোদার ঘরত যাইবার লাই উগ্গা ফইন্নি মাইয়াফোয়া, আঁই নবীয়ে উগ্গা ওসিলা দি দি আঁর আলীর ঘরর মইধ্যে নতুন বধূ বানাই ফাটাইবাল্লাই। আঁর মাইয়াফোয়াই ইবা নতুন ঘর দান গরি দিয়ে, উগ্গা গরিব মাইয়াফোয়া সত্তর দেহা যাদ্দে হঅর ছিরি গিয়ে দে, ফুরান হঅর ন দে, নতুন হঅর দি ফেলাইয়ে। আঁর খোদা এতল্লা এই মুহূর্তে জিবরিল ফাটাইয়ে দে, জান্নাতর ফোশাক ইবা আঁর ফাতেমারে ফরাইবাল্লাই। বড় গরি হঅন সুবহান। আল্লাহু আকবার। আরে বাবা, বাবা, আরেক মিনিট টানের। ডরাইতো বাজি, হনো ভান্ডারি অইলে যেন আঁরার সামনে আরে নকিলে। ভান্ডার শরীফ অইলে বাজি ডর লাগে। এতল্লা এই চন্দনাইশর জমিনত আঁই হতার প্রসঙ্গে হতা হই ফেলাইর দে। যাত্তে যাইতো মনে ন চায়, ন যাইবেন। তবে দরবার শরীফ লইয়েরে গুতাগুতি বদনামি ন গরিবেন। ন গেলে হনো সমস্যা? ফেঁচার চোগে দিনর মইধ্যে ন দেহে বাজি। এতল্লাই আল্লাহর ওয়াস্তে হুঁশিয়ার থাইবেন। অনত্তে মনে ন চাইলে ন যাইবেন, তবে গুতাগুতি ন গরিবেন। আঁর বাফত্তুন বড় বিরুদ্ধচারণকারী আর কেউ ন আছিল। আঁর বাফ হেফাজতর আমির, যিবা দুনিয়াত্তুন এদিনে গেইয়ে গই, ইবার বন্ধু। গাজী দ্বীনে মিল্লাত শেরে বাংলা রহমতুল্লাহর ওস্তাদ যেগুন, আঁর বাফর ওস্তাদ এগুন। সুবহানাল্লাহ হন না। আঁরারে ডাইরেক্ট নিষেধাজ্ঞা দিয়ে দে, ফুত, মাইজভান্ডার শরীফ ইবা এন উগ্গা দরবার, যে সাগরর তলায় ডুব দি চাইলাম দে তোয়াই ন ফাই, যে সাগরর হনো কিনারা, ইবার নাম মাইজভান্ডার। মনত থাইবো না? এতল্লাই সবসময় ফড়ি, মাইজভান্ডারের মিলন মেলা, অলি আল্লাহর বীজ তলা। ইবাল্লা বউত কিয়ে আঁরে ফোন গইজ্জে, হুজুর, অনে এত্তর হতা কেনে হইলেন? আঁই হলম দি লেখি ফেলাই, ফড়িও ফেলাই। তোত্তে মনে চাইলে ফরগুই, হগুই, মনে ন চাইলে তোত্তে বাদ দেগুই। এর ভিতর কিল্লাই লেখ্যি, কিল্লাই কি ফাই, যিবা লেখ্যি ইবা জানে, যিবা দইন্যা ইবা জানে। এক্কানা বড় গরি সুবহানাল্লাহ ন হইবেন? মাইজভান্ডারের মিলন মেলা, অলি আল্লাহর বীজ তলা, শেরে খোদা আলীর সদকা দে, ও হযরত কিবলা, শেরে খোদা আলীর সদকা দে, ও বাবাজান কিবলা, মদিনার গোলামি। মুখস্থ আছে বেগ্গুনত্তে, আমিন হন না। ইয়া বেগ্গুনে ফরে। ইবা তারা মনে গরে দে আগর সুর উগ্গা দিয়েরে মদিনার গোলামি দে, ইবা নিজস্ব তৈরি গইজ্জে, আমিন হন না। আল্লাহ আঁরা বেগ্গুনরে কবুল গরক, দেইক্কন না। হুজুর কলিগ্গো নাই, আবার বন্ধ ন গইজ্জন। আঁই এক্কে যাইতাম না আজিয়ে। ইয়া হোয়ান গিয়ে দে? মাশাআল্লাহ। আঁর বরদাদা দে ঘরর ভিতরে ঘুরি ঘুরি ওদের ওয়াজ হুনের। পঞ্চম নম্বর এহন হই ফেলাই আঁই। এক্কান ন উরে দে ঘরর ভিতরে হাজ গইজ্জে দে। তা আবার অনেক কাছে চাইলে উনি ফেলাইবো। আমিন হন না। উগ্গা মুসলমানর লাই আর উগ্গা মুসলমানর উঅরে হোয়ান হক হইলাম? ষষ্ঠ নম্বর হাদিসে পাকর মধ্যে, ওয়া ইউহিব্বা লাহু মা ইউহিব্বু লিনাফসি। সুবহানাল্লাহ। আর এক্কানা বড় গরি হন না। ষষ্ঠ নম্বর, নিজল্লাই যিয়ান ভালোবাসিবেন, আর মুসলমান আর উগ্গা ভাইয়ল্লাই ইয়ান ভালোবাসিবেন। এই তো উপমা দিয়াই। আঁরার এডে চটফটি বিভিন্ন হানা ফিনা ন বানাই? আতিক্কে একদিন। তো আঁরারে তো মাইয়াফোয়া মরতফোয়া বেগ্গুনে ভালোবাসে, অন্তর দি মহব্বত গরে। তো আতিক্কে দেদ্দি মাইয়াফোয়া ইবা অনর মিডল ইস্টত থাকে। এহন আঁরার এডে নিয়ম অনুপাতে আঁই এডে জিনিস ন রাকে, খুব খেয়াল গইজ্জো নিয়া। যিন আঁই এডে আইয়ের তো ঘর বাকি দেহেন না, তাই তো ইদ পড়ে আছে। আল্লাহ একবারে ফ্রেশ ইন বাইর গরি, ইন বদ্ধ অনল্লাই রাখি দি। আবু ধাবি যিল্লা বানাই হাবাইলাম অনরে, ইন অনল্লাই আলাদা গরি বানাই রাখি। আচ্ছা, ঠিক আছে। সাদি ইন ঢালের আবার এত্তুন দের। তো আঁই আতিক্কে বুদ্ধি গরি বউনরে, এনে ডাইরেক্ট লজ্জা দিন ন ফাইজ্জুম। আঁই দি আঁরে ফ্রেশ ইন দিবে, তুঁই এইত্তুন লইয়েরে এক্কান প্লেট নাস্তা গরিবে। আঁর মিক্কে চোখ বড় গরি চায়। কি রে বইন? হঠাৎ গরি তোঁয়ার চেহারা কা হালা গইজ্জো? হদ্দে বদ্দা, অনে আঁরে এত্তুন কা হাইতেন হইন, অনত্তুন দিতেন হইতেন আঁরে। এত্তুন হাইবাল্লাই হইতে উগ্গা হাদিসর আমল তোঁয়ারে প্র্যাকটিক্যাল শিখাইবাল্লাই। বেদ গরি হাঁদি দি। হাদিসর আমল? আঁর নবীয়ে হদ্দে, যিন তোঁয়াল্লাই ভালোবাসো, ইন তোঁয়ার ভাইয়ল্লাই ভালোবাসো। বুঝন ন ফাল্লা? তো তোঁয়াল্লাই যিন ভালা ন লাগের, এগিন মাইনষরে হাবাইতে লাইগ্যো। তুঁই তো আঁল্লাই আলগ গরি বানাইয়্যো, এইল্লা হান আঁত্তু দরহার নাই। তুঁই আলগ গরি ন গরো কা, যেদ্দুর প্রয়োজন এদ্দুর ন দঅ কা, তসররুফ গইল্লা কা, দোষ তো ইয়ান তোঁয়ার, শয়তানি হাসলত তোঁয়ার ভিতর ঢুক্কি দে, যিন তুঁই হাইত ফারিবা ইন আঁরে হাবাইবা, তুঁই যিন হাইত ন ফারিবা ইন আঁরে ন হাবাইবা। অদ্যবধি আজি ফইয্যন্ত হাঁদি হাঁদি সপ্তাহে একবার শুধু ফোন গরে দে, বদ্দারে, জীবনর শিক্ষা দিয়ন। আঁই তো হনোদিন হনোকিয়ার গ্লাসত গরি আইন্দে ফানিও ন হাই। এমনকি আঁর জামাইরেও ন হাই। আরেক সুন্নতর খেলাফ গইজ্জস। তুই বরাবর জাহান্নামি মাইয়াফোয়া। অবু কনিল্লা কা হইতে লাইগ্গুন? আঁর নবীর আরেগ্গুয়া হাদিস তুই জিন্দা গইজ্জস। সুবহানাল্লাহ হন না। সর্বশেষ আঁর প্রিয় মাহবুব যে ওয়াক্তর মধ্যে মরজে শাদীদ, আঁর মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, আঁর নবীর নুরানি সরে পাক সিনায়ে পাকর লয় লাগাই যেত্তে ধরি লই, ফজরর নামাজর আগে মিসওয়াক গরন সুন্নত আছে না নাই? প্রত্যেক নামাজর আগে মিসওয়াক গরন সুন্নত আছে না নাই? হযরতে আকরামা ইবনে আবু বকর আঁর নবীর সামনেদি যারগই, এশারার নামাজর ফরে যিবা মিসওয়াক গইজ্জে, আতিক্কা আতর মধ্যে মিসওয়াক দেহন মত্তর আঁর নবীয়ে ইশারা দিয়েরে হদ্দে, "আয়েশা রে, আকরামারে এক্কানা হঅ না।" সুবহানাল্লাহ। ইবা হযরতে আকরামা না? হযরতে আবু বকর সিদ্দিকর সন্তান। আস্তে গরি গালেবান নামিয়ান হয়তো বা কিছুক্ষণর ভিতরে আইবো বাজি। হদ্দে মিসওয়াক ইশারা গরি লঅ না। আঁর নবীয়ে হদ্দে। মা আয়েশা সিদ্দিকায় ভাইরে ডাকিয়েরে হদ্দে, "ভাইজান, আঁরে অনর মিসওয়াক দঅ।" সুবহানাল্লাহ। ইয়া প্রথম শিক্ষা দে মুসলমানর লাই মুসলমান। দ্বিতীয় নম্বর শিক্ষা দে, মুসলমানর লাই মুসলমান হইলাম দে, আঁই ইবারে এগানাত্ত রাখিলাম। আর উগ্গুয়া মুসলমানর লাই আর উগ্গুয়া মুসলমানর আইন্দে শেফা। আঁর নবীর হাদিসে পাক। সুবহানাল্লাহ হন না। চুল মুমিন হই, সুবহানাল্লাহ। আঁর নবীয়ে এহন আস্তে গরি ডাক দিয়ে, মা আয়েশা সিদ্দিকায় হদ্দে, "ইয়া রাসূলুল্লাহ, অনর মাড়ির মধ্যে ব্যথা লাগে, শক্ত।" আঁর নবীয়ে হদ্দে, "আয়েশা, তোঁয়ার গালে এক্কানা গরিয়েরে, লেপ দিয়েরে, চিবিয়েরে, নরম গরি আঁই মুস্তফার আতত দঅ।" মানে আল্লাহু আকবার, আল্লাহু আকবার। মাইয়াফোয়া ইবা জিন্দেগিত তওবা হাইয়ে দে। ভাইরে, জীবনত কোরআন হাদিস ন ফরি, মনে হদ্দে একবার কোরআন হাদিস ফরিবার লাই। যদি একবার এক্কান মাসর লাই 15 দিন আঁরে কিছু শিক্ষা দিয়ন না। নিজর স্বামীত্তুন কেনে এত বড় অপরাধী সাবেত অইল? আঁর নবীয়ে শিখাদ্দে, আয়েশা, যদি ইবা ফুয়াই যায়, মিসওয়াক ইবা শক্ত অয়, তোঁয়ার গালত লেপ দিয়েরে এক্কানা নরম গরি দঅ না। আঁই নবীয়ে মিসওয়াক গরিবার লাই। মা আয়েশা সিদ্দিকা দুনু চকুর ফানি ছাড়ি দি, ইয়া রাসূলুল্লাহ, আয়েশা রে, আঁই নবীয়ে তোঁয়ার আতে গরাই দি ন, আঁর উম্মতর লাই কিয়ামত পর্যন্ত শিক্ষা দি। বড় গরি হন সুবহানাল্লাহ। আফন জামাইরে কেন গরন ফরিবো? আঁর নবীয়ে শিখাই দে, আয়েশা, আঁই মুস্তফায় শিখাই দিদ্দি, আফন স্বামী স্ত্রীর ভিতর হৃদ্যতা, মহব্বত। আঁই আরগান ভাঙি ন হইদ্দে রে বাজি, হইল্লে হন ফরিবো। আঁর নবীয়ে আখেরি শিক্ষা দে, হুঁশিয়ার সাবধান। আয়েশা, তোঁয়ার গাল দিয়েরে মিসওয়াক চাবাই নরম গরি দঅ, মিসওয়াক ইবা দিয়েরে আঁই নবীয়ে মিসওয়াক দিতো। মনত থাইবো না? মনত থাইবো না? ওয়াজ আর লাইবো না? লাগতো না মনে হন না? কি? ইন হাই হজম গরিত ফারিবেন না? আল্লাহ আঁরা বেক্কুনরে কবুল গরক। ষষ্ঠ নম্বরত যাইয়েরে কি হইলাম না বা? নিজর লাই যিয়ান ভালোবাসি, আর আরেকজন ভাইয়র লাই ইয়ান ভালোবাসন। আমিন হন না? এবার আঁই ছুট্টি দে হুত্তুর মনত আছে না? বলতে যে জিন্দেগি দে মনত থাইবো না? আবার ক্যাসেট চাই ফরিবো। আঁর নবীর এক্কান মোজেজা হইবার লাই, সুবহানাল্লাহ। কাজী আয়াজ শেফা শরীফর ভিতর এক্কান ঘটনা নকল দেদ্দে। আহা, নতুন মুসলমান ধর্ম গ্রহণ গইজ্জে, বাফে মাইয়াফোয়ারে ভালা ন বাসে, আঁর বদ্দার ঠিক গরি। আঁর মনে অয় ফোয়ার সামনে ন দেহায় দে, মাইয়াফোয়ানরে বেশি ভালোবাসে। আঁই আঁর মাইয়াফোয়ানরে বেশি ভালো, আঁর নবীর সুন্নত। উগ্গা মাইয়াফোয়া অইলে এক্কান জান্নাত, দুয়া অইলে দুইয়ান জান্নাত, তিন্না অইলে তিন্নান জান্নাত। 1000 অইলেও একবার ফরত্তুন অয় না কি? 1000 জান্নাতর মালিক, সুবহানাল্লাহ। মাইয়াফোয়া কি নিয়ামত না কিয়ামত? কিন্তু মাইয়াফোয়ারে মাইয়াফোয়ার মতন বানান ফরিবো, ঠিক না বেঠিক? আঁই মাইয়াফোয়া জন্ম দিলাম, মাইয়াফোয়ারে মাঠত ছাড়ি দিলাম, অইবো না? মাতন না? আল্লাহ আঁরারে কবুল গরক। আহা, শেষ হতা আসছি দিয়া। অবাজি, খুব বাউন্ডারি আছে, ক্যাপাসিটি আছে, বউত মানুষ অইয়ে। পাবলিসিটি ছাড়া বউত কেউ আছে না, যারা চাইবার লাই বই লই, বউত কেউ চাই ন ফারে। এই লকডাউনর ভিতর এদুন মানুষ যে জমায়েত অইবো, আঁর কল্পনার বাইরে। কিন্তু হানাগান যদি ন অইতো, আরো বেশি অইতো, মাঠ অইতো, আরো বেশি অইতো, ঠিক না? আল্লাহ আঁরার আমলি জিন্দেগি বানাইবার তৌফিক দান করক। সেহেতু পৃথিবীর জগৎবাসী অল, শাহবাজ শরীফর ভিতর যাইতে বাফে আঁর নবীর দরবারত আইস্যে, ইয়া রাসূলুল্লাহ, আঁই তো আঁর মাইয়াফোয়ারে বেশি ভালোবাসি, কিন্তু আঁর মাইয়াফোয়া সাবালেক, আঁর মাইয়াফোয়া এক্কানা হইল্যা আছে, আঁত্তে চাইবার লাই মনে হদ্দে, সুবহানাল্লাহ। ইয়া তো বনে উনাই দন না, আঁর নবীত্তে আতিক্কা জোশ আই গিয়ে, সুবহানাল্লাহ। কি? আঁই কি হোদা না? আঁর নবী আর হইয়ে নাকি? বাফে হইয়ে দে, আঁর মাইয়াফোয়া হন্ডে, আঁর মাইয়াফোয়া কেন আছে? সুবহানাল্লাহ। আঁর নবী হদ্দে ইক্কা আইয়ো তরি, চলো। সাহাবায়ে কেরাম অক্কল বেক্কুন উরিন হাই গিয়ে, কি ইয়া রাসূলুল্লাহ হডে? হদ্দে মাইয়াফোয়া ইবারে যেডে হবর দিয়ে এডে। শত শত সাহাবায়ে কেরাম অক্কল, বাফে হদ্দে হাঁদের। হদ্দে তোর মাইয়াফোয়া হন্ডে এক্কানা ফুছার লই আয় না, সুবহানাল্লাহ। আফন বাফরে লই আঁর নবী আঁডা মাইজ্জে, যাইতে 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 ওই মাইয়াফোয়ার দাফন গইজ্জে কবরত যাই। আঁর নবীয়ে ডাক মারের, তোর মাইয়াফোয়ার নাম কি, ফল্লার মাইয়াফোয়া? আঁই নবীর লয় হতা হ, হবর ফাড়িয়ুম, সুবহানাল্লাহ। 1 মিনিট দের ন গরে। লাব্বাইক ইয়া রাসূলুল্লাহ হই মাইয়াফোয়া যেত্তে আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহর ধ্বনি লাগাই দি। আঁর নবী আঁসি ফেলাই। বাফে আতিক্কা মাইয়াফোয়ারে বেড়াই ধরিবার লাই হদ্দে, না, না, না। তোঁয়ার মাইয়াফোয়ার লয় আগে হতা হই। ও রসুল, ইবা হইল্যা মামলা, মারা যনর ফরেও ইবা হইল্যা নবী, আঁর মাইয়াফোয়া হন্ডে হইত্তারে, কেন আছে হইত্তারে, হতা হোয়াই দিত্তারে দে ইবা কেন নবী, বড় গরি হন সুবহান। আজকে ঈদে মিলাদুন্নবী আসছি দে লাভ গইজ্জি না ক্ষতি গইজ্জি? আঁর নবী আঁরারে বেহেশত দিত ফারে না ন ফারে? جنت سجی ہوئی ہے میرے نبی کے نور سے۔ বড় গরি হন সুবহান। আজকে ভিন্ন ধর্মী ওয়াজ আমল গরিলে যথেষ্ট, কালি কিয়ামতর মাঠত আঁর মুক্তির ব্যবস্থা অইবো। আমিন হন না। অবাজি অল, আঁর নবী হদ্দে, এই মাইয়াফোয়া, তোত্তে কেন লাগে? ইয়া রাসূলুল্লাহ, এত ভালো লাগদ্দে। আঁই এতদিন অনে মোস্তফারে ন দেখি। আজিয়া কবরত্তুন উডি হোয়ালর চোগে অনে নবীরে চাই। সুতরাং এতদিন আঁই অন্য নবীর উম্মতর অন্তর্ভুক্ত আছিলাম। আঁই এহন অনে মোস্তফার উম্মতর ভিতর গণ্য গরিলাম। হদা হাঁসা, হদা হাঁসা। হদা আঁই নবী হদ্দে, তুই আঁই নবীর কলমা ফরি ফেল। তোর মা বাপ দুনোজন মুসলমান অই গিয়ে। গভীর মনোযোগ চাই। তোর মা বাপ দুনোজন মুসলমান অই গিয়ে। আঁই রহমতুল্লিল আলামিন নবীয়ে হদ্দি, তোত্তে যদি মন চায়, কবর ফেলাই উডি চলি আয়। সুবহানাল্লাহ। তোত্তে যদি মন চায়, কবর ফেলাই উডি চলি আয়। আঁর খোদায় যতদিন রাখে, এতদিন তোর মা বউর লয় থাক। আঁই নবীয়ে তোরে ফরওয়ার্ডিং দি দিলাম। মুখতারে কুল। সুবহানাল্লাহ। بن کے خیر الورى آ گئے مصطفیٰ، ہم گنہگاروں کے بہتری کے لیے۔ সুবহানাল্লাহ। আঁর নবীয়ে এখতিয়ারর মালিক, মুখতারে কুল। এলান দেদ্দে। মাইয়াফোয়ায় হদ্দে, আব্বাজান, ইয়া রাসূলুল্লাহ, আঁর মনিবে আঁরে এত নিয়ামত দান গইজ্জে, দুনিয়ার মা বউর মহব্বতত্তুন আঁর মনিব মওলার মহব্বত। ইয়া রাসূলুল্লাহ, আঁই খোদার জাতর কসম গরি হইদ্দি, আঁর মা বউত্তুন বেশি প্রিয় আঁর মনিবরে ফাই বুলি হইদ্দে, আঁত্তে দুনিয়ার হনো মায়ার দরকার নাই, আঁর খোদার মায়ার দরকার। বড় গরি হন সুবহান। আঁর নবী হদ্দে, তইলে যা, তুই মাইয়াফোয়া ফাস গইল্লি, আঁই নবীও তোরে সাপোর্টিং গইল্লাম, যাগো। সুবহানাল্লাহ। ইয়া কিল্লাই হইলাম দে ইয়া? ইবা ওই নবী রহমতুল্লিল আলামিনর ঈদে মিলাদ, যে নবী মুস্তফায় উম্মত অলরে চাইনি, ইবা তো গাইরে উম্মত আছিল। আঁরা তো আপনজন আঁর নবীর। যারা আজিয়া ঘর ছাড়ি, বাড়ি ছাড়ি, ঘুম ছাড়ি, আঁরাও আব্দুল মজিদ ভাইর ঘরর মধ্যে, আঙ্গিনার মধ্যে আইস্যি, আঁরা কি কিছু লই যাইত ফাইজ্জুম না ন ফাইজ্জুম? ফেরত যাইয়ুম হনো? আল্লাহ আঁরা বেক্কুনরে কবুল গরক। এই মাহফিলরে আল্লাহ কবুল গরক। কিয়ামত ফইজ্জন্ত আঁর মুজিব ভাইয়র আওলাদ অক্কল দিয়ারে তান বাফর এই রসম ইয়ান আল্লাহ আদা রাখিবার তৌফিক দান গরক। দুনুয়া সন্তান, দুনুয়া মাইয়াল্লাই দোয়া গরিবান। বাফর অবিকল নায়েবত্ব আফন স্বামী অক্কল দিয়ারও গরিবার আল্লাহ তারারে তৌফিক দান গরক। যেরে হিম্মে বাফে গরি যার ঈদে মিলাদুন্নবী, মা বর ইসালে সওয়াব, আল্লাহ তান সন্তান অলরে গরিবার তৌফিক দান গরক। আঁরা যারা মুজিব ভাইরে মহব্বত গরি, আল্লাহ তারারে মহব্বত গরক। এই মাহফিলত যারা আইস্যি, আঁরার তকদিররে আল্লাহ ফরিবর্তন গরি দঅ। সারা বিশ্বর করোনা ভাইরাসত্তুন আঁরা সমস্ত মোমেন মোমেনাত মুসলিম মিল্লতরে আল্লাহ হেফাজত গরক। বাংলাদেশর জমিনত আল্লাহ রহম আর করম এনায়েত গরক। আঁই গুনাগারর এক্কান দাওয়াত। আঁই তো অবশ্যই আঁর ভাইয়ে আঁর এতিম অলরে টিঁয়া দে দে, এত্তুন টিঁয়া ন লইলেও চলে। কিন্তু আঁর অভ্যাস, আঁই তরক গরি দিতাম না। আজিয়া কিন্তু তরক গরি। মানুষও হম হউয়া টিঁয়া দিবান। ইন আঁর বাদ এক মুঠানিক দিলে হত্তুন হন আঁর ফকেট ফুরে বারি দিবো। আমিন হন না। কারণ আঁই তো আঁর লাই ন। যারারে মহব্বত গরে, যারার মহব্বতর কারণে মুজিব ভাইর আঁর লই বন্ধুত্ব, ইতারার কারণে এন্ডে আইয়্যুন। অনরার হাছে এক্কান দাওয়াত অইলদি, অনরার এলাকাত হনো বিধবা মাইয়াফুয়া যদি থাকে, সারা বাংলাদেশত হনো কেউ ন গরে, আঁরাত প্রথম চালু গরি দি। আলহামদুলিল্লাহ ন হইবেন? দুনিয়ার বেয়াক্কিন মিস মারি গিয়ে। হাসান রেজারে আল্লায় বহাল রাইক্যে। যত দুশমন দুশমনি গইজ্জে, বেয়াক্কুন উঅর তলত যাইয়েরে ফোঁইছ্যে। নিরুপায় অই এহন আবার হল্লা ঝুঁকাইবার বাধ্য অই। আলহামদুলিল্লাহ ন হইবেন? কারণ তোফার গোলাম অলল্লা হনো ডর আছে না? আঁর অন্তরর মধ্যে যদি গড়া দশা থাকে, তইলে না আঁত্তুন চিন্তা গরিবার বিষয় আছিল। এতল্লা আঁত্তু বুকুত বল আছে দে কামিয়াবির সুফল ফাই। ইনশাআল্লাহ, সামনেও ফাইয়ুম। আমিন ন হইবেন? প্রথম দাওয়াত অইলদি মাইকর আওয়াজ যেদ্দুর যার। মা বইন অক্কল যারা আঁর আওয়াজ হুনতে লাইগ্গুন, এই এলাকার ভিতর হনো বিধবা মাইয়াফুয়া থাকিলে, যিবার লাই স্বামী লই ন ফাইত্তে লাইগ্গুন। উগ্গুয়া মাইয়াফুয়া থাকি, দুয়া মাইয়াফুয়া থাকি, স্বামী নাই। এরে হিম্মে মা অলর, বইন অলর, 5 অইতে 10 বছরর ভিতর যদি হনো মাইয়াফুয়া থাকে, জন্ম নিবন্ধন, চেয়ারম্যান সনদ, চাইরগান passport size photo এবং এক্কান প্রত্যয়নপত্র। দুয়া গার্ডিয়ানর দুইয়ান আইডি কার্ডর ফটোকপি, দুইয়ান দুইয়ান পাসপোর্ট সাইজর ফটো, যারা আনানিয়া গরিবো। আঁরারে যদি দিত ফাইজ্জন দে হয়, উগ্গুয়া এতিম মাইয়াফুয়া, আঁরা ইবারে প্রথমে হাফেজে কোরআন বানাই দিয়ুম, যদি মেধা তালিকা ঠিক থাকে। আলহামদুলিল্লাহ হন না। কারিগরি শিক্ষা, কম্পিউটার শিক্ষা, আঁরা ইবারে দাতব্য চিকিৎসা, ডিগ্রি ফইজ্জন্ত ফরাই, অনরা যদি রাখি আইয়্যুন বিনা যৌতুকে আঁরাত বিয়াও দিয়ুম। বড় গরি ন হইবেন কেন? যাত্তে যেন্দি বন্ধুত্বর ভিতরে আছে, এই সাহায্যয়ান গরন দরকার আছে না নাই? অনরা আঁরও বাড়ি, হাসান রেজারও বাড়ি হইলে মদুনাঘাটত্তুন কাপ্তাই রোড অই যে হনো কিয়েত্তুন অটো রিক্সা আছে, ট্যাক্সি আছে, অনরারে ফোঁছাই দিবো। একবার এইল্লা ন ফাইল্লে আঁর বন্দাত্তুন নাম্বার গই লইয়ুন। তিন্নো নাম্বার, নিজর গার্ডিয়ান সহ নিজর তিন্নো নাম্বার দিবেন। আঁরা জানুয়ারি অথবা ফেব্রুয়ারির যে হনো টাইমত অনরারে কল দিয়ুম, মাইয়াফুয়া নিয়ারে ফোঁছাই দিয়া আইবেন। এতদিন অনরা হাসান রেজারে বউত সাহায্য গইজ্জন। মুজিব ভাই তারার মহব্বত ইয়ান সার্থকতা অইবার লাই, আঁরও ফারুক ভাই, আঁর বদ্দানর বন্ধু, আঁরও আব্দুল সুবহান ভাই, ব্যবসা বাণিজ্য বন্ধ গরি হাসান রেজা হুন্দি আইস্যে। এরে হিম্মে বউত বাপ ভাই অক্কল। আল্লাহ বেক্কুনরে কবুল গরক, আমিন। এই দাওয়াত্তান অনরার হাছে ফোঁছাই, অনরা ফাইয়্যুন না? ফোঁছাইত ফারিবেন না? উগ্গুয়া আফনজন এতিম মাইয়াফুয়ারে সাহায্য গরিত ফারিবেন না? নিজর মাইয়াফুয়া, নিজর মরতফুয়া হাফেজ বানাইত ন ফারন, আলেম বানাইত ন ফারন। অন্তত উগ্গুয়া এতিম মাইয়াফুয়ার বাপ বনি কিয়ামতর মাঠত আল্লাত্তুন কিছু চঅন না। আঁরা সাহায্যর আত বাড়াই, কিন্তু রহমতর ভান্ডার আঁর হোদা আঁরারে দিয়ে দেরি। তো অনরা ঘরত বই থাইলে কি ফাইবেন না? এক্কান আত বাড়াই আঁড়ন। আল্লাহ আঁরা বেক্কুনরে কবুল গরক, আমিন। সময় খুব সীমিত, আসন খুব সীমিত, 250 জন মাইয়াফুয়া। উগ্গুয়া সেট উগ্গুয়া যাইবো, আরেক সেট আইবো। কিন্তু 250 জনর উদ্দি নিবার ক্ষমতা আঁত্তে নাই। কোটি কোটি টিঁয়ার বাজেট। অনরাত্তুন দোয়া চাই, আঁরা যেন আগামী সপ্তাহর দিকে ওপেনিং গরিত ফারি, আরম্ভ গরিত ফারি, এবং জানুয়ারিতে ফেব্রুয়ারির ভিতর যেন আঁরা ওপেন গরিত ফারি। আল্লাহ আঁরা বেক্কুনরে তৌফিক দঅক, আমিন। আঁর লাই দোয়া গরিবেন, আঁর ভাইজানর লাই দোয়া গরিবেন, আব্দুল মজিদ ভাই। যিবার অক্লান্ত ফরিশ্রমর ফসল, আঁড়িত ন ফারের, তারফরও নিজর আতর দায়িত্ব পালন গরি ফোঁছার লইলাম দে, আঁরে ভাক্কা গরি ন, হদে না অদ্দা। অইন্য হাম অইলে ভাগ গরি দিতাম। আঁর নবীর ঈদে মিলাদুন্নবী দে ভাগ গরি দিত ন ফারির দে। সুবহানাল্লাহ। হনিক্কার মনত আঘাত আইবো, হনিক্কায় ফাইবো, হনিক্কায় ফাইতো ন। মেহমানদারি আঁর মেহমান আঁই গইজ্জি, আঁর নবী যেন খুশি অয়। চঅন, আঁড়িত ন ফারর দে, ইন্দি ভিডিও গরের, আবার মোবাইল গই ধরি বই রই। কি জোয়াব দিবান চা হন চাই? ইয়ানর নাম অইলদে মহব্বত। আল্লাহ তারে কবুল গরক। আল্লাহ তার গুনাহ, তার বিবির গুনাহ মাফ গরি দঅক। আল্লাহ তার সন্তান, মাইয়াফোয়া, মরতফোয়ার গুনাহ মাফ গরি দঅক। তার মা বাপ, দাদা দাদি, নানা নানির গুনাহ আল্লাহ মাফ গরি দঅক। আল্লাহ তানর গুষ্টির মইধ্যে আপনজন বেক্কুনর গুনাহ মাফ গরি দঅক। তান উছিলায় আঁরার গুনাহ মাফ গরি দঅক। ইয়া নবী সালাম। হাবিবি ইয়া রাসূলাল্লাহ, সাল্লাম আলাইকা ইয়া শাফিআল মুজনিবিন। میرے آقا، چاہتا دل جانے مدینہ، میرا دل میں ترانہ، جاؤں کسی طرح مدینہ، دو بتا شاہِ مدینہ۔ یا نبی سلام علیکہ، یا رسول سلام علیکہ، یا حبیب صلوات اللہ۔ مصطفیٰ جانِ رحمت پہ لاکھوں سلام، مصطفیٰ جانِ پہ لاکھوں سلام، شمع بزم ہدایت۔ غوث اعظم، امام التقیٰ والنقیٰ، غوث اعظم، امام التقیٰ والنقیٰ، جلوۂ شانِ قدرت پہ لاکھوں سلام، مصطفیٰ جانِ رحمت پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں سلام۔ خواجۂ خواجگان، خواجہ غریب نواز، اس معین الدین ملت پہ لاکھوں سلام، مصطفیٰ جانِ رحمت پہ لاکھوں سلام، شمع بزم ہدایت۔ اعلیٰ حضرت صدر الافاضل اور غوث منجی بھنڈاری نائب مصطفیٰ علامہ غازی شیر بنگلہ، جن کے ہر ہر ادا سنت مصطفیٰ، ایسے پیر طریقت پہ لاکھوں سلام، مصطفیٰ جان شمع بزم ہدایت پہ لاکھوں سلام۔ وہ جانے والے حاجی، وہ جانے والے حاجی، جب جاؤ تم مدینہ، دربارِ مصطفیٰ میں میرا سلام کہنا۔ اے خدا کے لاڈلے پیارے رسول، یہ سلامی آج جانا ہو قبول۔ مدینے کے چاند، مدینے کے چاند لاکھوں سلام، مدینے کے چاند کروڑوں سلام، مدینے کے چاند بے حد سلام۔ بلغ العلا بکمالہ، کشف الدجیٰ بجمالہ، حسنت۔ بلغ العلا بكماله، كشف الدجى، حسنت جميع خصاله. আলহামদুলিল্লাহ, আল্লাহ আমাদের সবাইকে কবুল করুক। আমাদের যাদের মা নাই, বাবা নাই, দাদা নাই, দাদি নাই, যারা জন্ম না দিলে আমরা আজকে এতটুকু পর্যন্ত আসতে পারতাম না, আমার মোস্তফাকে সালাতু সালামি দিতে পারতাম না। আল্লাহ, যে মা আর বাবারা আমাদেরকে জন্ম দিল, কে কোথায় কেমন অবস্থা আছে, আল্লাহ, তাদের জিন্দেগানির গুনাহ তুমি মাফ করে দাও। আমাদের দাদা দাদি নানা নানিরা কে কোথায় কেমন আছে, তাদের জিন্দেগানির গুনাহ মাফ করে দাও। আল্লাহ, আমাদের হকদারদের গুনাহ মাফ করে দাও। আল্লাহ, আমাদেরকে ইজ্জতের জিন্দেগি দান করো। মৌলায় করিম সাহেবুদ দাওয়াত আমার আব্দুল মজিদ ভাই আলহাজ, আল্লাহ, তাকে তুমি শেফায়ে কুল্লিয়া আজেলা নসিব করো। শারীরিকভাবে সুস্থ যদি থাকে, এলাকার গরিব গোরাবার খেদমত হবে, ফকির ফুকরার খেদমত হবে, যারা পিপাসার্ত তারা আহার পাবে। আল্লাহ, তুমি এই এলাকার মধ্যে এ কি নিয়ামতের তুমি মালিক বানাইলে, আল্লাহ, অঢেল নিয়ামতের মালিক তাকে তুমি বানিয়ে দাও। আল্লাহ, তার ফ্যামিলিকে তুমি কবুল করো, তার উসিলায় আমাদের প্রত্যেকের হাজিরিকে তুমি কবুল করো। আল্লাহুম্মা আমিন। মৌলায় করিম আল্লাহ, তোমার আলিশান দরবারে পাকের মধ্যে ভিখারি হয়ে দুটো হাত টানলাম, মেহেরবানি করে দয়া করে আল্লাহ, রাতের গভীরতম মুহূর্ত এসে গেল। আল্লাহ, শুরু থেকে এ পর্যন্ত সালাতু সালামি, তেলাওয়াতে কোরআন, হাদিসে পাকের তাজকারা হলো। এ মুনিব আল্লাহ, যত কিছু আল্লাহ জিকির আজকার শুরু থেকে এ পর্যন্ত তেলাওয়াত হলো, সুয়াদবি হলে ক্ষমা করে, এলাকার মুরব্বী, যুবক, ছাত্র, মা বোনদের পক্ষ থেকে কবুল করে, সাহেবুদ দাওয়াত আলহাজ আব্দুল মজিদ, আল্লাহ, তান বিবি, তান সন্তানদের পক্ষ থেকে কবুল করে, আল্লাহ, তার ফ্যামিলির ভাই বেরাদর, আপনজন স্বজন তাদের পক্ষ থেকে কবুল করে হাদিয়া তোহফা বানায় নুরানি কুঞ্চাবরী রহমতের ফেরেশতা দ্বারা মাওলা, তোমার মেহবুবে মুস্তফার নূরে মুকাদ্দাসের মধ্যে পৌঁছায় দাও। আয় আল্লাহ, সমস্ত আম্বিয়ায়ে কেরামের নামে নামে আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। সমস্ত সাহাবায়ে কেরামের নামে নামে আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। সমস্ত তাবিন, তবে তাবিন, আইম্মায়ে মুজতাহিদিন, মুফাসসিরিন, মুতাকাদ্দিমিন, মুতাআখিরিন, আহলে বাইতে রাসূল পাক পঞ্জতনের আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। খোলাফায়ে রাশেদিনদের নামে নামে আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। জান্নাতুল বকি, জান্নাতুল মুআল্লা শরীফের যত আমওয়াতরা শুয়ে আছেন, মুমেন মুমেনাতদের নামে নামে আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। ও মাওলায়ে করিম, ইমামুল আউলিয়া গাউসুল আজমের রুহে পাকের মধ্যে পৌঁছায় দাও। মাযহাবের চার আইম্মার নামে নামে আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। তরিকতের প্রত্যেক ইমামদের নামে নামে আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। আতাউর রসুল হিন্দাল ওলি খাজা গরিব নওয়াজের রুহে পাকের মধ্যে পৌঁছায় দাও। ভারতবর্ষের 360 আউলিয়ার নামে নামে আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। আয় আল্লাহ, চট্টগ্রামের 12 আউলিয়ার আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। বেলায়েতের সম্রাট গাউসুল আজম মাইজভান্ডারী হযরত কেবলা, বাবাজান কেবলা, মুতাআল্লিকিনে ভান্ডার, প্রত্যেকের নামে নামে আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। ও মুনিব মাওলা, মেহেরবানি করে দয়া করে আজ তারিখ পর্যন্ত বিশ্বের জমিন থেকে, বাংলার জমিন থেকে, চট্টলার জমিন থেকে যত আউলিয়ায়ে কেরামরা বিদায় নিলেন, আল্লাহ, আজকের পবিত্র ঈদে মৌলুদুন নবীর হাদিয়া তোহফা প্রত্যেক আউলিয়ায়ে কেরামের নামে নামে আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। মাওলায়ে করিম, আমরা যারা হাত পেতে দিলাম, জানি না কার মা নাই, বাবা নাই, দাদা নাই, দাদি নাই, নানা নাই, নানি নাই, আপনজন স্বজন আমাদেরকে কোলে পিঠে করে মানুষ করলো, হক আদায় করতে পারিনি। ও মুনিব মাওলা, মেহেরবানি করে দয়া করে আজকের পবিত্র ঈদে মিলাদে মুস্তফার হাদিয়া তোহফা আমাদের মা বাবা, দাদা দাদি, খেশ ও আকারেব, আত্মীয় স্বজন, হকদারদের নামে নামে আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। আয় আল্লাহ, মেহেরবানি করে, দয়া করে আমার ভাইজান আলহাজ আব্দুল মজিদের পক্ষ থেকে, আল্লাহ, তান বিবির পক্ষ থেকে, আল্লাহ, তান এগানা বেরাদর হকদাররা যারা মা বাবা, দাদা দাদি, নানা নানি সহ পৃথিবী ছেড়ে চলে গেলেন, খোদাওয়ান্দ কুদ্দুস, আজকের পবিত্রতম ঈদে মিলাদে পাকের হাদিয়া তোহফা তারা প্রত্যেকের নামে নামে আরওয়াহে পাকের মধ্যে পৌঁছাইয়ে দাও। আয় আল্লাহ, তাদের জিন্দেগানির গুনাহ মাফ করে দাও। আমাদের মা বাবা, দাদা দাদি, নানা নানির জিন্দেগানির গুনাহ মাফ করে দাও। আল্লাহ, সবাইকে জান্নাতুল ফেরদাউস আতা করো। উম্মতে মুহাম্মদীর আরওয়াহে পাকের মধ্যে পৌঁছাইয়ে দাও। মাওলায়ে করিম, মেহেরবানি করে দয়া করে জিন্দেগির মধ্যে একবার হলেও আমাদেরকে হজ্জে বাইতুল্লাহ নসিব করো। মাহবুবে মুস্তফার আল্লাহ গুম্বদে খাজরা দেখে দেখে সালাতু সালাম দেওয়ার তৌফিক দান করো। আয় আল্লাহ, আমাদেরকে রেদায়ে মাওলা, রেদায়ে মুস্তফা দান করো। আয় আল্লাহ, আমাদের মধ্যে যারা জটিল কঠিন রোগী তাদেরকে শেফা দান করো, যারা বেকার তাদেরকে বাকার করে দাও, যারা লা আওলাদ তাদেরকে আওলাদ দান করো, যারা করজদার তাদেরকে মুক্তির ব্যবস্থাপনা দিয়ে দাও, যারা বেনামাজি তাদেরকে নামাজি বানিয়ে দাও, মা বাবার নাফরমান যারা ফরমাবরদার বানিয়ে দাও, ঈমানের মধ্যে নুকস থাকলে মাওলা পরিপূর্ণ ঈমানদার বানিয়ে দাও। ব্যবসায়ী ভাইদের ব্যবসার মধ্যে তরক্কি দান করো, চাকরিজীবী ভাইদের চাকরির মধ্যে উন্নতি দান করো। মাওলারে, হায়াতের বাজেট থেকে আল্লাহ বেমা সময় আজকের রাত কোরবানি দিয়ে দিলেন যারা ঘন্টার পর ঘন্টা, আল্লাহ, আজকের বৈঠক দিয়ে কেরামান কাতিবিন দ্বারা আমলি জিন্দেগির মধ্যে লিপিবদ্ধ করায়ে আমাদের তকদিরকে মাওলা তুমি পরিবর্তন করে দাও। আসমানি বলা আসমানে, জমিনি বলা জমিনের মধ্যে দাফন করে দাও। আয় আল্লাহ, মেহেরবানি করে দয়া করে আল্লাহ, গুনাহগার আল্লাহ, আমাকে যারা ভালোবেসে মাওলা ব্যবসা বাণিজ্য ছেড়ে আজকের বৈঠকের মধ্যে শুরু থেকে এই পর্যন্ত সময়, মাওলা, প্রত্যেকের তকদিরকে তুমি পরিবর্তন করে দাও। আল্লাহ, বিশেষ করে আমরা যারা আল্লাহ হাত উত্তোলন করলাম, তোমার নাম আলিমুম বিজাতিস সুদুর, অন্তর্যামী খোদা, মেহেরবানি করে দয়া করে আমাদের অন্তরের আশা উম্মেদকে তুমি পূরণ করে দাও। আয় আল্লাহ, আমাদের মধ্যে যারা কঠিন রোগী শেফা দান করো। আল্লাহ, সাহিবুদ দাওয়াত আলহাজ আব্দুল মজিদ ভাইকে আল্লাহ শেফায়ে আজেলা দান করো। কঠিন রোগ থেকে তাকে মুক্তির ব্যবস্থাপনা দিয়ে দাও। আল্লাহ, তান ঘরের প্রত্যেক সদস্যদেরকে তুমি হেফাজত করো। ও মাওলায়ে করিম, সেহের, জাদু, টোনা, বান ইত্যাদি থেকে তুমি হেফাজত করো। জিন্নাতি শরারিয়ত, ইনসানি শরারিয়ত, শয়তানি শরারিয়ত থেকে তাদেরকে মাহফুজ আর মামুন করে দাও। काली कमली में मुझको छुपा लो, या नबी मुस्तफ़ा कमली वाले, या नबी मुस्तफ़ा कमली वाले। गमज़दा हूँ मैं, गमों से छुड़ा लो, या नबी मुस्तफ़ा कमली वाले। बहरे इस्यां में आका फँसा हूँ, मैं गुनाहों में डूबा हुआ हूँ। मेरा किश्ती को आका बचा लो, मेरा किश्ती को आका बचा लो, या नबी मुस्तफ़ा कमली वाले, या नबी मुस्तफ़ा कमली वाले। मेरा दुश्मन है सारा ज़माना और दिल भी है गम का निशाना। अब तो रोज़ा पे, हाँ, अब तो रोज़ा पे मुझको बुला लो, या नबी मुस्तफ़ा कमली वाले, या नबी मुस्तफ़ा कमली वाले। चारों यारों के सदक़े में मौला, फातिमा बी के सदक़े में मौला, मेरे बिगड़ी हुई को बना दो, मेरे बिगड़ी हुई को बना दो, या नबी मुस्तफ़ा कमली वाले, या नबी मुस्तफ़ा कमली वाले। আমিন, আমিন। বেহুরমতে সাইয়্যিদুল মুরসালিন ওয়া বেহুরমতে ঈদে মৌলুদ নবী খাসাতান, বেহুরমতে আহলে বাইতে রাসূল পাক পাঞ্জাতন ইয়া রাব্বাল আলামিন, বেহক্কে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।